I got you. You know that I got you like that. Ain't nobody gonna have your back like the way I do. You love it, just say you do. You know you got me. Everything you do, everything you did, everything I wish I was with makes me feel alright, I'm just saying. So I really like it. Nothing in the world can make me feel the way you do, the things you do. I really like it. Nothing in the world can make me feel the way you do, the things you do. I love you and me, dancing in the moonlight, nobody can see. It's just you and me tonight. I love you and me, dancing in the moonlight, nobody can see. It's just you and me tonight. Look at you, now look at me. How you ever, ever gonna find someone like this? Look at you, now look at me. How you ever, ever gonna find someone like this? You're the reason my heart skips, drops. Just a little touch, my world stops. Finally, I know that you're mine. I don't wanna fall. Don't wanna play this game of love. Oh, eh, oh, there's nowhere to hide. I really like it. Nothing in the world can make me feel the way you do, the things you do. I really like it. Nothing in the world can make me feel the way you do, the things you do. I love you and me, dancing in the moonlight, nobody can see. It's just you and me tonight. I love you and me, dancing in the moonlight, nobody can see. It's just you and me tonight. Look at you, now look at me. How you ever, ever gonna find someone like this? Look at you, now look at me. How you ever, ever gonna find someone like this? I don't care about your first love, this should be your last one. Nothing like your last one. You look better on me, that's fashion. Won't block your shot like camera action. Never been a love me or a love me not thing. Every petal better tell him better not change. I love you, I love me a lot. Wait, which one I love better? Better off not saying. I love you and me. Tiffany's and bottles of bubbles. Girls with tattoos who like getting in trouble. Lashes and diamonds, ATM machines. Buy myself all of my favorite things. Been through some bad shit, I should be a savage. Who would've thought it turned me to a savage? Rather be tied up with calls and not strings. Write my own checks like I write what I sing. My wrist, stop watching, my neck is flossing, make big deposits, my gloss is popping. You like my hair, gee thanks, just bought it. I see it, I like it, I want it, I got it. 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 You like my hair, gee thanks, just bought it. I see it, I like it, I want it, I got it. Wearing a ring but ain't gonna be no missing. From matching diamonds for six of my bitches. I'd rather spoil all my friends with my riches. Think retail therapy my new addiction. Whoever said money can't solve your problem must not have had enough money to solve them. They say which one, I say nah, I want all the happiness is the same price as red bottom. My smile is beaming, my skin gleaming, the way it shines, I know you've seen it. I bought a crib just for the closet, both his and hers. I want it, I got it. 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 You like my hair, gee thanks, just bought it. I see it, I like it. I want it, I got it. Your receipts be looking like phone numbers. If it ain't money, then wrong numbers.
black cards, my business cards. The way it be setting the tone for me. I don't mean to brag, but I be like, put it in the bag, yeah. When you see them rags, they stacked up like my ass, yeah. Shot, cut from the start to the pop, make it all back in my loop. Give me the load, never mind, I got the trust. Nothing but never be shot. Look at my neck, look at my jet. Ain't got enough money to pay respect. Ain't no budget when I'm on the set. If I like it, then that's what I get. I want it, I got it. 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 You like my hair? Gee, thanks, just bought it. I see it, I like it. I want it, I got it.ขอบคุณทุกคนเมื่อสักครู่นี้มันส่งมาถึงแต่นี่คือคอนเสิร์ตแรก first stage ของลูกมันจะดังเท่านี้ไม่ได้ดังเองทุกคนเก่งมากขอบคุณมากหายเหนื่อยยังคะโอ้ยคนดีคนดีไหมคนดีเอาเป็นว่าขออนุญาตต้อนรับทุกๆคนนะคะอยู่กับสไปซ์สมนสันติวงศ์ค่ะเจ้าหญิงแห่งวงการแฟนมีตติ้งค่ะนี่และอยู่กับโซด้วยนะคะวันนี้มาเป็นชื่อพี่ซอนนะคะเพราะว่าเมื่อวานลูกสาวเปลี่ยนให้เป็นที่เรียบร้อยแล้วพี่ซอนอายุใหม่ให้ลูกสาวก่อนเลยเชื่อว่ายังไงเชื่อว่าน้องสาวเราลูกเรานี่คือแบบตั้งใจจริงๆเดี๋ยวให้แบบหนูทักทายและต้อนรับแฟนๆเข้าสู่สเตจครั้งนี้ของหนูอย่างเป็นทางการเชิญค่ะสวัสดีนะคะแฟนๆทุกคนมามี่ฮันนี่แฟนจ๋าแล้วก็สวัสดีทุกคนในไลฟ์สตรีมมิ่งด้วยนะคะก็โชว์เมื่อกี้เป็นไงบ้างคะดีไหมคะดีไหมดีไหมเชื่อว่ามันดีแบบมันดีจริงๆพี่โซมันแรงมันดีมากหนูเก่งมากจริงแล้วตอนนี้คือลูกสาวบอกว่าหนูโตแล้วอายุ21แล้วลูกเราโตแล้วลูกเราโตแล้วลูกเรามาอย่างนี้เลยอยู่กับโซโซแอบทำตามโซแบบไม่ได้ไหนไหนทำให้ดูหน่อยก็เก่งซ่าหนูเธอลูกเราขนาดนี้บอกเลยว่า22อ่ะเจอขนาดนั้นเอาแล้วฮอตเกิร์ลฮอตเกิร์ลเอาเป็นว่าเดี๋ยวเรามาพูดคุยดีกว่าได้อย่างที่บอกไปให้น้องได้หายเหนื่อยเพราะบอกเลยว่าเด็กสาวคนนี้ตั้งใจจริงๆคุณผู้ชมค่ะพี่โซสัมผัสได้พี่สไปสัมผัสได้จริงๆคือทั้งหมดที่น้องแบบใส่มาเต็มๆจริงๆแล้วอยากรู้ว่าแบบนี่เป็นแฟนครั้งแรกใช่รู้สึกไงบ้างเป็นแฟนมีทครั้งแรกแบบของหนูเดียวๆค่ะใช่ตื่นเต้นมากคือแบบพอหนูเลือกเพลงนี้แล้วหนูก็แบบมันเต้นเนาะแต่ว่าเป็นคนที่ไม่ถนัดเรื่องเต้นเลยค่ะแล้วก็แบบอันนี้ไม่ถนัดเดี๋ยวขอฝึกอีกนิดนึงเดี๋ยวเจอกันอีกปีหน้าได้ปีหน้าก็อาจจะแบบมากกว่านี้อีกใช่ไหมหรือว่าเดี๋ยวหลังจากนี้จะเป็นมากกว่านี้เบกกี้ก็ฉะนั้นต้องรอติดตามเนาะใช่แต่ว่าพี่โซอยากจะรู้จังเลยทำไมถึงต้องเป็น Hiking Becky Day Fan Camping ฮะเพราะว่าเบกกี้ชอบทีมแคมปิ้งมากมากค่ะใช่คือแคมปิ้งมันให้โฮมี่ไวบ์ค่ะมันแบบอบอุ่นอ่ะแล้วเราอยู่กันแบบครอบครัวจริงๆคืนเนี้ยคืน24 Christmas Eve เนี้ยแล้วแบบ
โหคนบินมาแบบ from all over the world and like มันมีความเป็นครอบครัวพี่เลยอยากถามว่าตรงเนี้ยครอบครัวหนูไหมคะครอบครัวหนูทุกคนเลยค่ะไปเปลี่ยนนามสกุลเป็นอาร์มสตรองก่อนเป็นโซพี่ซอนอาร์มสตรองด้วยเพลงทั้งหมดที่อยู่ในเพลย์ลิสต์ต้องคุยกันก่อนทำไมถึงลิสต์เพลงมาแบบนี้แล้วแบบมีเรื่องราวยังไงบ้างฟังให้พี่ฟังหน่อยคือมันเป็นเพลง play life แหละมันคือเพลงที่อยู่ในชีวิตประจำหนูทุกวันอย่างเช่น you and me หนูรู้สึกว่ามันท้าทายเรื่องการเต้นอะลองเอามาหน่อยแล้วคิดว่ามามีฮันนี่แฟนจ๋าน่าจะชอบชอบไหมชอบไหมชอบไหมถ้าชอบเราต้องยังไง I love you and me I see you in the moon เพลงนี้พอความชอบและเซเว่นลิงล่ะมันทำไมถึงแบบอยากเอาเพลงนี้ขึ้นมาบนสเตจนี้ได้ข่าวว่ามีสตอรี่ด้วยมีสตอรี่ค่ะคือเพลงเซเว่นลิงจริงๆอะเบ๊กเคยจะต้องไปร้องที่หนึ่งค่ะมิวสิกเฟสติวัลที่หนึ่งเลยแหละค่ะแต่ว่าไม่ได้เกิดขึ้นใช่หนูก็เลยอยากเอามาร้องในวันนี้ในคอนเสิร์ตคือเพลงนี้เคยลิสต์อยู่ในชีวิตแล้วว่าหนูจะเอาขึ้นไปร้องและงานนั้นหนูไม่ได้ร้องน้องเลยเอามาร้องในเฟิร์สเซตของตัวเองครั้งนี้ค่ะลดมาจริงพี่ปายไอวานเนี่ยไอแกเนี่ยน่ารักสุดๆเลยถือว่าวันนี้ก็คือได้สารฝันใช่พี่โตหนูน้อยคนนี้ด้วยนะคะก็ถือว่าแบบน่าภูมิใจจริงๆสำหรับแบบ FC ต่างๆรวมถึงแบบว่าตัวน้องเบคเองเพราะว่าจริงๆน้องเบคก็เคยบ่นว่าแบบเฮ้ยแบบกลัวแบบพี่ๆไม่ได้มากันใช่เพราะว่ามันคือคริสต์มาสอีฟอะแบบหนูไม่คิดว่าทุกคนจะมากันขนาดนี้แบบขอบคุณจากใจจริงๆเลยนะคะและเชื่อว่าเบกกี้เชื่อไหมเบกกี้พี่บอกเลยว่าวันนี้มันจะเป็นปรากฏการณ์มันจะเป็นปรากฏการณ์แต่ไหนๆวันนี้เราจะพาทุกคนไปแคมป์ตามธีมวันนี้ทุกคนบางคนแต่งเสื้อผ้ามาตามธีมขอบคุณมาเราจะไปเข้าแคมป์กันแต่ก่อนจะไปเข้าแคมป์เนี่ยต้องจัดกระเป๋ามาให้แบบแฟนๆเพื่อที่เตรียมตัวไปเข้าแคมป์ดีไหมพี่โซถูกต้องพี่ปายเพราะว่าวันนี้เรามีกระเป๋าอย่างที่เราบอกกันไปตอนต้นที่เราทั้งสองคนขึ้นมาจับรางวัลทุกคนคะถ้าท่านผู้โชคดีตอนนี้ยังไงที่เมื่อช่วงต้นเราจับรางวัลอยู่ตรงไหนแสดงตัวเลยคุณพี่นี่เพราะเราจะมามอบกระเป๋าให้แต่ก่อนอื่นมาดูกันว่าในกระเป๋ามีอะไรให้คนอิจฉาดีกว่าอคอร์ดตามมาแล้วนี่เลยนี่เลยและจะบอกว่าทีละอย่างนี้คือกระเป๋าใบนี้ให้เลยนะกระเป๋าใบนี้ให้เลยให้ไปเลยรวมกับของในนี้ทั้งหมดมีอะไรบ้างพี่โซพี่ไปแล้วที่สำคัญในนี้ทั้งหมดมีลายเซ็นเบกกี้มีแค่5ใบบนโลกเท่านั้นค่ะฉะนั้นยินดีด้วยกับคนที่จะได้รับลัคกี้แคมปิ้งแบ็คใบนี้ไปนะคะเริ่มจากชิ้นแรกเลยผ้าห่มอ๋อน่ารักมากยังไงผ้าห่มน่ารักมาอย่างนี้ไม่รู้ว้ายมีใครมีบ้างหรือยังนี่อันนี้คือให้เลยนะมีลายเซ็นหนูด้วยและมีลายเซ็นเบกกี้ด้วยมันได้ตรงนี้อันต่อมาค่ะพี่โซอันต่อมานะคะคุณพี่ชิ้นต่อมาเป็นอะไรผ้าพันคอว้าวผ้าพันคอดูไหมดูไหมดูบางท่านบอกไม่อยากดูเพราะหนูไม่ได้หนูไม่ใช่หนึ่งไงฮะนี่น่ารักมากเลยแล้วก็เป็นแบบสัญลักษณ์ของงานในวันนี้ด้วยเบกกี้ซีซีตรงไหนที่หนูเซ็นไปอะตรงนี้นี่ไงเนี่ยตาเล็กเนาะน่ารักและชิ้นต่อมาที่3จ้ะพี่ไปจ๋าก็คือไม่หมดเท่านี้บงไงบงแท่งไฟแท่งโหน่ารักสุดๆน่ารักสุดๆนะคะแล้วก็ยังมีอีกพี่ปายยังไม่หมดเท่านี้ค่ะมีแฟนด้วยพกแฟนมาด้วยแฟนอยู่ไหนเฮ้ยพกแฟนมาด้วยหรอพกพัดมาด้วยเวลาร้อนๆก็เอามาพัดกันนะคะแล้วก็ยังไม่หมดเท่านี้พี่ปายมีอีกมาฮะมีอะไรอีกเธอฉันอยากได้อันนี้นะฉันอยากได้อันนี้ดูจะยิ่งใหญ่อ่ะว้าวโฟโต้บุ๊กเลยรูปน่ารักมากรูปน่ารักมากเลยหรอยังหนูชอบรูปไหนหนูชอบรูปไหนหนูชอบ
หนูอันไหนอ่าเบกกี้คือตั้งใจดูมากนานแล้วน้องตั้งใจถ่ายมากน่ารักมากน่ารักมากไหนโพสต์ตามสีโพสต์ตามสีเออๆๆ1 1แมตช์1แมตช์1แมตช์1 2 3ติดแขนมือไม่ค่อยไปอ่ะโอเคอู้ชิ้นต่อมาดีกว่าพี่โตได้ไหมชิ้นต่อมาก็คือจะเป็นแก้วทัมเบิลนะคะอยู่ตรงไหนอยู่ตรงนี้ไงไม่ค่ะเป็นแก้วพร้อมลายเซ็นน้องเบคอยู่ตรงนี้ด้วยที่น้องเบคดื่มเมื่อกี้นี่นี่และชิ้นสุดท้ายชิ้นสุดท้ายเป็นอะไรคะพี่โตพี่พายขออนุญาตก้มอ่านเลยนะคะนี่เลย Befesta Maestra Cleansing Water Perfect Go Cleansing เป็น First Step ผิวโกลฉ่ำน้ำจัดเต็มด้วยวิตามินซีและส้มยูสุญี่ปุ่นนี่ขอขอบคุณมากได้รับไปเลยได้รับไปเลยเอาเป็นว่าถ้าท่านผู้โชคดีอยู่กับเราแล้วให้อีกแล้วให้อีกแล้วเหรอให้เลยให้ด้วยอันนี้เป็นแบบเป็นแบบ Cleansing เป็นแบบค่ะนะคะหาทานหมดหรือยังหมดหรือยังหมดแล้วเพราะว่าถ้ายังไม่หมดเดี๋ยวจะให้เบกกี้ไปด้วยเออไปไหนไม่ได้เบกกี้ไปไหนให้เบกกี้บนเวทีเอาเป็นว่ามอบของรางวัลให้แฟนๆเลยดีกว่าเชิญค่ะท่านนี่อ่ะขอเสียงปรบมือให้เขาหน่อยยังไงเขาก็เออฉะนั้น5ท่านนะคะเรียนเชิญได้เลย5ท่านนะคะเรียนเชิญขึ้นมาบนเวทีได้เลยนะคะมา5ท่านนะคะอยู่ไหนนะจ๊ะ5ท่านเดี๋ยวเราขออนุญาตขัดได้มั้ยคะใครที่ได้ไปครับว้าว5ท่านนี้ได้ไปไม่ให้ดูขออนุญาตแบบเราต้องแร่งแล้ววิ่งน้องขอวิ่งน้องขออนุญาตให้วิ่งเลยจริงๆเพราะว่าถ้าสมมติช้าเราอาจจะสละสิทธิ์อุ๊ยอยู่ไหนคะ5ท่านที่ได้รับไปตอนที่สปายและพี่โซนะคะจับสลากขึ้นมาขึ้นมาเลยค่ะขึ้นมาเชิญเลยนะคะนี่รับของจากมือน้องเบกกี้แล้วก็ยืนอยู่ตรงนี้แป๊บนึงนะเดี๋ยวเราถ่ายภาพกรุ๊ปช็อตด้วยกันอีก1ช็อตด้วยนะคะเชิญเลยรับของเลยค่ะรับเลยค่ะให้น้องเบกกี้มอบให้เลยค่ะรับเลยค่ะมอบของให้น้องนะคะเชิญค่ะขอบคุณค่ะขอบคุณค่ะเชิญตรงนี้เลยค่ะเชิญพี่โตเลยค่ะเชิญพี่โตเชิญตรงนี้ได้เลยนะคะโอเคมาอยู่ด้วยกันนะคะโอเคเพิ่งมาถึงเมื่อเช้ามาจากจังหวัดอะไรคุณพี่มาจากเมลเบิร์นวายเบกกี้แฟนคลับมาจากเมลเบิร์นเลยนะคะหมายเลขที่2คนที่2เชิญเลยค่ะเชิญเลยค่ะนี่มาคัมออนนี่มาพร้อมกับคาดผมฉลามด้วยว้าแต่งตัวมาเรียกว่าเต็มที่จริงๆโอเคค่ะขอบคุณค่ะยืนตรงกลางเลยค่ะเดี๋ยวน้องเชิญยืนตรงกลางโอเคฉะนั้นทีนี้ทุกคนใครเถอะไปฝั่งนู้นเลยก็เถอะไปฝั่งนู้นเลยนะคะอ่ะเบกกี้อยู่ตรงจุดตรงนี้เลยนะลูกอ่ะเชิญทางนี้2ท่านทางพี่โตถ่ายภาพกรุ๊ปช็อตด้วยกันนะคะโอเคค่ะโอเคเทคอะโฟโต้พี่โตพี่สปายได้โอเคนะถ้าพร้อมแล้วเทคอะโฟโต้ขออนุญาตขยับนิดนึงนะคะขอบคุณค่ะโอเคพร้อมนะจ๊ะ3 2 1แชร์โอเคสักครู่ค่ะโอเคนะคะเทคอะโฟโต้พรีสโอเคนะคะพร้อมนะคะ3 2โอเคเลยนะอ่ะได้แล้ว3 2 1 smile เย้โอเคค่ะขอบคุณทั้ง5ท่านมากค่ะเชิญพี่สตาร์พาลงเลยนะคะ thank you ค่ะขอบคุณค่ะเบกกี้ขอบคุณนะคะขอบคุณนะคะยินดีด้วยนะคะเบกกี้ครับคุยกับพี่นิดนึงเพราะว่าจะบอกว่าต้องให้เบกกี้เนี่ยไปเปลี่ยนชุดเพราะเนี่ยทีมก็ทีมแคมปิ้งไม่ถูกแกงกันหรือเปล่าที่บอกให้ใส่ชุดแคมป์มาก็ทรงเป็นหนีมาเลยไม่แคมปิ้งตรงไหนไม่แคมปิ้งเลย
อันเนี้ยเข้าป่าจะโดนยุงกัดพี่ว่าไปเปลี่ยนชุดก่อนเป็นชุดยาวๆเป็นชุดยาวๆหน่อยได้ไหมโอเคเดี๋ยวให้น้องเปลี่ยนเสื้อผ้าสักครู่แล้วเราจะกลับมาแคมปิ้งกันค่ะโอเคค่ะ see you นะคะนี่ดีไหมพี่โซน่ารักมากเอาจริงๆแค่แบบช่วงต้นน่ะพี่ปายอันนี้คือเราก็แบบแจกของรางวัลไปแล้วได้แบบใกล้ชิดเบกกี้แล้วรวมถึงได้ดูโชว์ที่แบบน้องตั้งใจอยากจะทำให้กับทุกคนรวมถึงแบบตั้งใจซ้อมมากๆด้วยใช่พี่โซคือจะบอกว่าทีมของเราวันนี้เป็นทีมแคมปิ้งและน้องเนี่ยตั้งใจให้ทุกคนมาร่วมกันอยู่ในแบบบรรยากาศที่เรียกว่าอบอุ่นความอบอุ่นนี้แม้ว่ารู้ไหมทำไมต้องอบอุ่นเพราะเมื่อสักครู่เนี้ยโชว์มันเป็นการจุดไฟกลางแล้วจุดไฟไปแล้วเดี๋ยวหลังจากนี้มันจะอบอุ่นมากๆบรรยากาศมันจะโฮมมี่โฮมมี่และเราคือสมาชิกในครอบครัวของน้องอย่างที่บอกไปแต่ถามพี่โซก่อนยังไงดีถ้าเธออ่ะจะไปแบบว่าแคมปิ้งเธอจะไปที่ไหนยังไงอ่ะเธอก็แบบไปที่ไหนก็ได้ที่มีเบกกี้ว้าขอไปแบบขอไปกับเบกกี้ด้วยแบบภูกระดงภูกระดึงก็ไปได้เลยอยากไปเดินป่ากับเบกกี้สุดๆหรือสักที่นึงสักแมตช์นึงที่นึงมั้ยเราอยากจะไปแคมปิ้งกับน้องมั้ยฮะอยากอยากแล้วเราอยากจะแบบเราคือถ้าไปทั้งหมดเนี้ยเรียกว่าเขาใหญ่ก็ไม่พอที่จะกางเต็นท์ไงเขาใหญ่อุทยานเขาใหญ่ก็ไม่พอที่จะกางเต็นท์วันนี้มีแฮชแท็กด้วยใช่ฉันน้องก็เลยคิดแล้วว่าถ้างั้นเรามาแคมป์กันที่นี่เลยพร้อมกับแฮชแท็กนี้เลยก็คือ Hiking Becky Day Fan Camping นะคะซึ่งก่อนที่เราจะขึ้นมาบนเวทีเราแอบเช็คแล้วอย่าบอกนะว่าติดเทรนด์ไปแล้วติดเทรนด์หน้า1เลยลดโกรธขอบคุณทุกคนขอเสียงปรบมือให้ทุกคนนิดนึงจ้ะทุกคนแบบเก่งมากๆที่สำคัญคืออย่างที่บอกกันไว้ว่าวันนี้เป็นวันคริสต์มาสอีฟด้วยก็คือตอนแรกแอบคุยกับน้องๆก็บอกว่ากังวลใจว่าวิจะรบกวนพี่ๆไหมกับการที่แบบพี่ๆจะต้องแบบอยู่กับครอบครัวหรือเปล่าอาจจะไม่ได้ฉลองคริสต์มาสแล้วแบบมางานน้องอะไรอย่างเงี้ยแต่วันนี้คือทุกคนน่ารักมากๆที่แบบมาร่วมเป็นหนึ่งในครอบครัวของเบกกี้พี่โซจะบอกว่ามันคือแน่นจริงๆด้านหลังคือแน่นมากๆแน่นมากแฟนหมายถึงแขกรับเชิญหมายถึงฟู้ดซัพพอร์ตขอบคุณมากอร่อยมากเธอดูหิวนะฟู้ดซัพพอร์ตทุกคนอร่อยมากประหนึ่งว่าอีกนิดนึงอ่ะเป็นแบบวันนี้เป็นคริสต์มาสอีฟอ่ะคือถ้าเป็นวันนี้วันพรุ่งนี้ทุกคนจะแบบเอาไก่งวงมาให้เรากินไก่งวงแต่ว่าจะกินไก่งวงใช่แต่ว่าจริงๆก็คือแบบต้องขอบคุณทุกๆคนเลยสำหรับฟู้ดซัพพอร์ตรวมถึงโปรเจกต์ต่างๆที่อยู่ด้านล่างของยูเนียนมอลล์ด้วยเพราะว่าแอบได้เห็นเหมือนกันแบบมันเวอร์มากจริงๆขอบคุณทุกคนที่วันนี้มาส่งความรักให้กับเบกกี้ของเราด้วยคือพอแฮชแท็กเราอ่ะติดอันดับหนึ่งแล้วอ่ะดิฉันไม่รู้เลยว่าเราจะขยับเพดานอ่ะให้มันสูงขึ้นได้อีกตรงไหนเพราะมันติดอันดับหนึ่งแล้วอ่ะแต่วันนี้เชื่อว่าอยากจะมีปรากฏการณ์จะสร้างปรากฏการณ์ทุกๆอย่างพอตอนนี้เรายืนอยู่สูงสุดเชื่อว่าวันนี้มันต้องขึ้นไปอีกขยับบาร์ให้มันสูงขึ้นสูงขึ้นสูงขึ้นและเชื่อว่าด้อมนี้ทำได้อย่างแน่นอนเออไปไหนดีไปยูเรนัสไหมติดเทรนยูเรนัสหรอติดเทรนไปที่ยูเรนัสเออก็คือแบบคนบนดาวนั้นก็จะแบบอู้ใครคือเบกกี้เราก็จะได้เป็นทูตประชาสัมพันธ์ให้กับโลกใบนี้ใช่ไหมใช่ไหมล่ะนะฮะและขอบคุณจริงๆขอบคุณเนี่ยจะเยอะมากเพราะวันนี้ขอบคุณยังไงก็ไม่พอเพราะว่านี่คือครั้งแรกของน้องนี่คือความสำเร็จของน้องรวมถึงโชว์ต่อไปมาดูกันสิว่าน้องเนี่ยไล่เรียงยังไงเพราะอย่างที่บอกไปว่าน้องจัดเพลย์ลิสต์เองนะฮะจัดเพลย์ลิสต์เองนะเอาเป็นว่าเนี่ยขนาดเต็นท์เนี้ยยังไงที่อยู่ข้างๆเรานะเดินแล้วแม่เดินแล้วเธอรู้ไหมว่าน้องนี่คือนั่งทอเป็นใหม่ทอใหม่จริงไม่น่าใช่ฟางตอนนี้คือน้องไปเกี่ยวมาเองฟางน้องก็ไปเกี่ยวมาไปตากแห้งเองเออเธอดูสิมันสวยเนาะสวยมากสวยมากสวยจริงอ่ะพี่โซนั่งมาตรงนี้ก็คือสามารถนั่งได้เลยหรอนั่งได้เลยสิแล้วแฟนคลับจะงงไหมว่าเราหายไปไหนอยู่นี่ follow มันตามมาโอเคจะต้องบอกเลยว่า1อย่างที่ขาดไม่ได้ในการไปแคมปิ้งคืออะไรอ่ะพี่โซพี่ไปจะพกอะไรไปถ้าเป็นพี่ไปหรอพี่ไปคงจะพกเรียกได้ว่าแบบพวกแบบโซลาร์เซลล์รถบ้านเรียกว่าเป็นคนสายถ่ายรูปนะฮะไม่อยู่ลำบากนะฮะแต่ว่าถ้าเป็นพี่โซล่ะถ้าเป็นพี่โซเอาบีเฟสต้าไปแน่นอนว้ายตายค่ะเธอเ
ออลูกค้ารักไหมยังไงบีเฟสต้าตอนนี้ลูกค้ามองแล้วนะคะทําไมถึงต้องเลือกบีเฟสต้าไปต้องเอาไปเลยเพราะว่าคือเขาขจัดสิ่งสกปรกได้อย่างดีนะคะหลายๆคนก็จะแบบว่าเออเวลาเราลบหน้าลบอะไรเราต้องแต่งหน้าแต่ว่าบางทีทุกคนเราไปเผชิญมลพิษต่างๆมลภาวะต่างๆกลับบ้านไปอย่าลืมคลีนซิ่งหน้าด้วยเรียกได้ว่าก็คือพกพาง่ายจริงๆพกพาง่ายๆคือแบบว่าเวลาเราไปออกแคมป์อย่างเงี้ยห้องน้ำอาจจะหายากจะลบหน้าอย่างไรจะอาบน้ำยังไงเอาลองพกบีเฟต้าไปลองไปเพราะว่าเมื่อสักครู่มีเป็นแบบแผ่นด้วยอ๋อก็คือแบบสามารถแบบเช็ดได้เลยแบบไม่โกนนะคะอ่ะคุยอีกนิดนึงในไหนเราก็อยู่ในเต็นท์ของแบบเบกกี้แล้วที่เบกกี้จัดเองกับมือจะบอกว่าเธอคุยกับน้องไปข้างหลังเธอคุยอะไรไปบ้างให้กำลังใจน้องยังไงบ้างให้กำลังใจเยอะมากจริงๆคือแบบบอกน้องว่าแบบหนูเก่งมากคือเบกกี้เป็นคนมักจะตื่นเต้นกับการทำอะไรใหม่ๆเนาะอย่างเรื่องวันนี้ทั้งหมดก็คือทุกอย่างคือใหม่หมดของน้องไม่ว่าจะเป็นการร้องเพลงที่แบบน้องต้องซ้อมรวมถึงการแบบเต้นเพอร์ฟอร์มต่างๆน้องจะตื่นเต้นมากวันนี้ก็เลยแบบให้กำลังใจได้แต่ให้กำลังใจอย่างเดียวเลยคือจะบอกว่ากำลังใจสำคัญจริงๆเพราะวันนี้เราจะเดินทางและต่อไปขออนุญาตพาทุกคนขึ้นรถทัวร์ขึ้นรถและเราจะไปแคมปิ้งกันมาดูกันสิว่าค่ายนี้แคมปิ้งนี้จะเป็นอย่างไรหากพร้อมแล้วขึ้นรถทัวร์กันได้เลยค่ะThank you.
all I hear is raindrops falling on the rooftops. Oh baby, tell me why'd you have to go, 'cause this pain I feel it won't go away. And today I'm officially missing you. I thought that from this heartache I could escape, but I've fought it long enough to know there ain't no way. And today I'm officially missing you. Ooh, can nobody do it like you? Say every little thing you do. Hey baby, stay, it stays on my mind. And I'm officially, all I do is lay around 2 years full of tears from looking at your face on the wall. Just a week ago you were my baby, now I don't even know you at all. I don't know you at all. Well, I wish that you would call me right now, so that I could get through to you somehow. But I guess it's safe to say, baby, safe to say that I am officially missing you. Ooh, can nobody do it like you? Say every little thing you do. Hey baby, say it stays on my mind. And I'm officially, well, I thought I could just get over you, baby, but I see that's something I just can't do. From the way you would hold me to the weird things you told me, I just can't find a way to let go of you. Can nobody do it like you? Say every little thing you do. Hey baby, say it stays on my mind. And I'm officially missing you. สุดยอดมากเลยโอ้ดีใจจังเลยนะคะที่พี่มิวมาร้องเพลงกับหนูโหดีใจมากๆเหมือนกันครับผมต้องบอกว่าก็อย่างแรกเลยอยากขอบคุณน้องครับผมที่ชวนมาในวันนี้ครับผมขอบคุณมากๆครับแล้วก็อีกอย่างนึงก็คือขอบคุณแฟนๆทุกคนที่สนับสนุนน้องด้วยครับผมน่ารักมากๆจำได้ไหมว่าเรารู้จักกันยังไงผ่านมาแล้วนั่นน่ะสี่สามสี่น่าจะเป็นสี่ปีห้าปีแล้วนานอุตานมากนานมากแล้วอ่ะสำหรับหนูพี่มิวเป็นทั้งพี่ชายในซีรีส์แล้วพี่ชายในชีวิตจริงน่ารักกับหนูเสมอเลยขอบคุณครับผมแล้วก็ต้องบอกว่าตั้งแต่ครั้งแรกที่ได้เจอน้องก็คือหูน่ารักมากๆแล้วยิ่งโตยิ่งน่ารักจริงไหมครับขอบคุณครับและอีกอย่างหนึ่งที่เซอร์ไพรส์มากๆคือหูน้องร้องเพลงพอมากใช่ไหมทุกคนสุดยอดพี่มิวก็ร้องเพลงพอมากค่ะครับผมก็ดีใจจริงๆครับผมที่ได้มาเจอกันวันนี้ใช่น่ารัก
ีใจคิดถึงนะคะคิดถึงมากๆเลยค่ะคิดถึงเหมือนกันครับแต่ว่าสงสัยอย่างหนึ่งคือทางทีมงานเนี่ยบอกผมว่าให้เราเตรียมตัวชุดเข้าแคมป์มาอ่ะฮะเราไปเข้าแคมป์ที่ไหนแล้วครับอันนี้ไม่เหมือนแคมป์ตรงไหนอ่ะอันนี้เหมือนไปเข้าแคมป์จริงอันนี้นี่อยู่ไปตรงไหนจริงเหรอไม่เหมือนเหรอน่ารักนะเหมือนมั้ยคะอ่ะเหมือนก็ได้สุดยอดครับผมอะไรนะอ๋อคือมีการกระซิบบอกว่าเรายังมีพี่ชายคนหนึ่งครับผมที่จะมาเป็นเกสของน้องในวันนี้ด้วยใช่อันนี้คือนึกว่าจะไม่พูดถึงกันซะแล้วอยู่ไหนอะคะเอาอยู่ไหนเนี่ยเกือบจะงอนแล้วเนี่ยเสียงมาแต่ว่าสวัสดีครับโอ้สวัสดีครับขอบคุณครับน้องสาวของพี่สวยมากขอบคุณครับแล้วทำไมสวัสดีครับทุกคนครับทำไมเขามาทีหลังเขามาทีหลังแล้วเขาได้กอดน้องด้วยทำไมอ่ะทำไมกอดไม่ได้อ่ะนี่น้องเราไงขออนุญาตนะครับขออนุญาตนะครับเย้ดีใจมากดีใจที่มาอยู่ตรงนี้โตขึ้นมากตอนที่เล่นซีรีส์ยังเป็นแบบเด็กตัวเล็กๆอยู่เลยโหตอนนั้นคงไม่คิดว่าจะมีวันแบบนี้อะค่ะตอนนั้นเลยมีสิคะใช่ใช่ไหมโหไม่ได้ร้องผมไม่ได้ร้องเขาจะร้องมาทุกคนเนี่ยแหละบิ้วแล้วเกินใช่ค่ะไม่อาจต้องบอกว่าตั้งแต่วันนั้นที่เราสองคนได้เจอน้องมาก็คือรู้สึกว่าน้องเขาเป็นคนมีของเนี่ยตอนนั้นแล้วเนอะใช่เพราะว่าตอนที่เจอเบคครั้งแรกคือตอนที่เราต้องแคสน้องสาวคนหนึ่งแล้วก็ทีมงานก็เลือกมาหลายคนมากแล้วให้ผมลองต่อบทกับเด็กหลายๆคนดูแล้วรู้สึกว่าเนี่ยเด็กคนนี้มีของแล้วก็ได้บอกทีมงานว่าเราเอาคนนี้นี่เป็นคนจิ้มมาเลยเหรอจิ้มเลยว่าเอาน้องคนนี้ตอนนั้นเนี่ยยังพูดภาษาไทยไม่ค่อยชัดโอ้ไม่ชัดเลยใช่พี่ชอยเราเลือกก่อนเลยเป็นพี่ทอนใช่น้องต้องมาแคสติ้งน้องบอกว่าพี่ทอนเราก็เลยโอเคแต่ว่ามีแววเป็นเด็กที่รู้สึกว่าเอ้ยมีพัฒนาได้อะไรอย่างเงี้ยครับขอบคุณครับใช่วันนั้นก็จำได้เลยไม่แต่ความรู้สึกผมนะครับคือรู้สึกว่าน้องอะตรงแคร์สุดแล้วในบ้านเรา คือตามเป็นลูกครึ่งใช่ต้องเป็นลูกครึ่งน้องดูเป็นลูกครึ่งมากสุดแล้วเราก็ลูกครึ่งไงแต่เราก็หน้าตาคล้ายๆกันนะคะ ไม่อยากเล่นต่อเลย จะไม่ค่อยดี เอาเป็นว่าเดี๋ยวเราจะมีเดี๋ยวผมจะรับบทเป็นพิธีกรนะครับทุกคนเอาเป็นว่าต่อจากนี้นะครับเราจะมีกิจกรรมที่เราทำด้วยกัน3คน3พี่น้องเพราะว่าวันนี้ไม่ใช่แค่แบบงานแฟนมีตของเบคอย่างเดียวมันมีแบบหลายอย่างเนาะเป็นแบบคริสต์มาสอีฟใช่ค่ะแฮปปี้เบิร์ธเดย์ด้วยเราใช้โอกาสนี้ทำกิจกรรมร่วมกันดีกว่าเรามาทำอะไรกันคะแฟนๆเขาโหวตแล้วใช่ไหมใช่คือทำอะไรเอ่ยทำอะไรคะพี่ต้องจุดไฟด้วยไหมปิ้งไก่เบอร์เกอร์ไม่ใช่หรออ่ะขอฟืนมาเอาเบอร์เกอร์เบอร์เกอร์เบอร์เกอร์ได้ง่ายงั้นเรามาทำเบอร์เกอร์งั้นเรามาทำเอาทีมงานเตรียมเบอร์เกอร์ให้หน่อยครับอันไหนใครอยากกินเบอร์เกอร์ใครอยากกินเบอร์เกอร์ก็รุ่นตั้งนานอ่ะก็นึกว่าจะไม่เรียกกันซะแล้วคุณต๋องอยากกินเบอร์เกอร์หรอสวัสดีครับสวัสดีครับคุณเอาสอบได้แปลกไหมทุกคนมาเลยแบบใหม่เกินโจ้เธอมาแบบใหม่เลยอะไรที่ไม่เคยได้เห็นก็จะได้เห็นได้เห็นในวันนี้เนาะน้องไม่เคยเต้นก็ได้เต้นไม่เคยร้องเพลงกับพี่มิวก็จะได้ร้องเพลงกับพี่มิวไม่เคยคุยกับต่องแบบตอนโตก็จะได้คุยกันตรงนี้เอาเป็นว่าก่อนไม่เคยได้ถือของก็ได้ทำจริงพิธีกรก็ไม่เคยต้องมายกอะไรอย่างนี้นะก็ต้องทำวันนี้ต้องทำวันนี้ค
ุมเพื่อลูกสาวเราเต็มที่อยู่แล้วเขาจ้างมาคุมเหมือนกันจ้างมาคุมเลยพี่มิวเจอกันงานหน้าเธอพี่ต่องหล่อมาพี่ต่องแบบบังให้น้องด้วยอ่ะพี่ต่องดีจังเลยอ่ะโอ้ยตายแล้วตายแล้วเธอฉันยอมแพ้ขนเบกกี้เลยเจอขนที่ขาเบกกี้ขนนี้เบาไปเลยพี่ต่องแต่พี่มิวคือใส่แบบใส่อันนี้แล้วหล่อมากเขาเป็นนายพรานเขาเลยนะเขาเป็นนายพรานอุ้ยเป็นนายพรานจ้องละมาเล็งตรงนั้นอะปืนจ้องละมายิงตรงนี้นี่คือคนล่าแล้วเหรอไม่ฉันเป็นหมีเป็นหมีหมีต่องฉันเป็นหมีกริซลี่เป็นหมีอ่ะให้เธอใส่ก่อนจะได้คุยกับบอกว่าพี่มิวก่อนแล้วกันเฮ้ยเบกกี้ก็มาแล้วตอนนั้นเป็นพี่เป็นน้องยังไงแม่สวยไหมน่ารักนะครับน่ารักนะครับใครอยากมีเชฟแบบนี้ทำครัวให้ทานอาหารทุกเช้าบ้างซึ่งว่าเป็นเราทั้งหมดซึ่งวันนี้นะคะเรียกว่าวันนี้เราจะแบบจำลองการไปอยู่ที่แคมป์กันวันนี้เราก็เลยจะมาให้แบบแฟนๆได้มาดูการทำแฮมเบอร์เกอร์จากการที่เรานะคะได้ลงนะคะให้แฟนๆได้ลงคะแนนกันและดูจากสติกเกอร์แล้วคะอาหารที่ชนะในวันนี้นั่นคือแฮมเบอร์เกอร์ค่ะน่ารักมากทั้ง3คนเลยอยากจะบอกว่าวันนี้เราจะทำแฮมเบอร์เกอร์แบบตามสไตล์ทำไปด้วยคุยไปด้วยพี่มิวได้เลยพี่ต่องด้วยเราห้ามแบบหยุดพูดนะห้ามหยุดพูดนะเราต้องปากเลยเอาแฮมเบอร์เกอร์ไปด้วยเหรอถ้าใครใหม่พูดไปด้วยเลยทำไปด้วยเลยพี่มิวเคยทำแฮมเบอร์เกอร์หรือเปล่าไม่เคยครับปกติครับให้คนอื่นทำให้ทานไม่ตอบแล้วก็ไม่ปฏิเสธเธออย่าแซวได้ไหมเธออย่าแซวได้ไหมฉันรักเธอเราต้องถามเบกกี้ก่อนเพราะวันนี้เชฟเบกกี้พร้อมแล้วอุปกรณ์ก็พร้อมแล้ววัตถุดิบก็พร้อมแล้วสิ่งแรกเลยยังไงหนูขนมปังโอเคเอาเป็นพี่ชายพี่ชายช่วยหน่อยได้ไหมหนอขนมปังระหว่างนี้ก็คงต้องแบบคุยกันไปสักนิดนึงเนาะว่าแบบพี่มิวเจอน้องตอนนั้นเป็นเด็กอะ first impression เป็นยังไงอะมิวคือน้องทำไปด้วยห้ามหยุดมือันนี้คือมือต้องทำปากต้องพูดใช่ไหมต้องคิดไปด้วยใช่แล้วเบกกี้ก็ต้องสอนต้องทำไปด้วยใช่เบกกี้เลยที่ทำไปอย่างแรกอ่ะเบกกี้ก่อนอย่างแรกหนูไม่เอากระดาษวางก่อนเหรอลูกกระดาษอะไรหนูต้องกระดาษห่อกระดาษห่อคุณมิวจูบซีดอะไรนะหนูกินแค่นั้นหรอหนูไม่ได้ทานเนื้อซ่าหนูกินแค่นั้นหรอต้องวางก่อนเนาะพี่ต้องช่วยด้วยโอเคไม่จริงๆเราอยู่ในป่าเราไม่ต้องใช้กระดาษห่อก็ได้อ๋องั้นเราไม่ห่อมะเออเป็นสไตล์ใหม่มันเป็นเวสนะน้อๆๆอ่ะโอเคงั้นเราไม่ห่อเราไม่หยิบทําไมสําหรับพี่ต่องมีการคิดด้วยว่าเออเราอยู่ในป่านี่ว่าถ้าเราอยู่ในป่าเราก็ไม่ควรจะสร้างแบบว่าเออขยะเนาะถูกต้องโอเคแรกเบกกี้ทําอะไรคะเบกกี้ทําอะไรต่อครับบัตเตอร์บัตเตอร์ Yeah butter we have butter my It's not a cheese. Oh, she is. She's a cheese. It's okay. I like cheese. Yeah. Man, ต้องใช้ภาษาฝรั่งคนนี้มันยังไงก็น้องเป็นฝรั่งไงฝรั่งหน้าหนองหน้าไทยออกวันแรกก็แบบพี่ตองอยู่เลยอะไรนะพี่ตองอันนี้คือ first impression หรอใช่เป็นเรียกว่าอะไรนะพี่ตองแล้วพี่มิวล่ะตอนแรกเรียกพี่มิวว่าไงพี่มิวออกเสียงง่ายเพราะว่าออกเสียงง่ายตอนนี้เรามีแบบว่าจะมาแบบอันนี้กันด้วยใช่แฟนๆจะได้เห็นแบบน้องเบกกี้ทำกันแบบใกล้ๆเลยนะฮะเวลาเบกกี้ทานเบกกี้ชอบทานหมูหรือเนื้อคะในเบอร์เกอร์หมูชอบหมูแต่นี่มีแต่เนื้อนะมีแต่เนื้อหมูพี่มิวอยากพี่มิวช็อตฟิวอ่ะพี่มิวช็อตฟิวระหว่างเนี่ยไม่รู้ว่าเบกกี้ชอบหมูหรือชอบเนื้อแต่ชอบหนูอันเนี้ยเนี่ยเนี่ยเธอไม่มีใครฟังเราอ่ะขอโทษให้น้องกิ๊ฟลี่ของเราประมาณมาอยู่ตรงนี้ในไลฟ์สตรีมมิ่งหิวไหมคะตัวเองน้องบอกว่าน้องบอกว่าน้องอ่ะชอบกินแค่มะเขือเทศแต่ไม่กินออนเนียนแล้วใส่ไหมวันนี้พี่มิวน้องไม่ชอบใส่ไหมน้องไม่ชอบก็ต้องใส่เอารอเล่นค่ะเดี๋ยวนี้เอามาได้นะไม่ทราบ tomato is a ketchup yes yeah ยังไม่ใส่อันนี้เป็น put this first น่าจะเป็น pork นะคะโอเค pork or beef นี่ I'm not sure pork
And finally เอ้ยไม่ใส่ผักหน่อยให้มันดูใส่ผักหน่อยให้ใส่ผักหน่อยใส่ผักสีเขียวเอาเยอะมั้ยอะไรอีกนะฮะไม่เยอะ add on add on add on น้องบอกว่าใส่ผักไม่เยอะไม่เยอะใส่ผักไม่เยอะไม่เยอะนี่น้องให้ใครกินหน่อยก่อนทอดกล้องให้กล้องซูมให้กล้องดูนิวมิวดูกล้องดูน้องบอกว่าอลิชบิดอลิชบิดอันนี้ก็อลิชบิดเกินเกินโอเคอย่างน้อยมีใบเขียวดูน่ารักอันนี้คืออะไรคะมายองเนสมายองเนสใส่ไหมคะหนูกินไหมหนูกินยังไงหนูกินใส่ไหมกินได้ค่ะแล้วก็ช้อนคือสามนิดหนึ่งจริงๆนิดหนึ่งนิดหนึ่งไม่ช้อนหนูต่องต่องดูแบบอะไรวะยังไม่ได้กินเลยว้ายเลยต่อไปอันไหนไหนใครแบบว่าเรียกได้ว่าแบบอยากกินเราอยากกินจริงๆเวลาเราจะสั่งฟู้ดซัพพอร์ตให้น้องเราจะได้รู้ไงว่ารอบหน้าลูกเราชอบกินแบบไหนเราใส่ผักเต็มเลยนิดเดียวถ้าร้านไหนใส่ผักเยอะเราไม่ต้องไปอุดหนูเพราะว่าลูกเราไม่กินกินเท่านี้แล้วปกติเบกกี้ชอบกินอะไรฮะชอบอาหารเลยอ่ะอุ้ยแฟนคลับรู้นะต่องต่องแล้วค่ะแฟนคลับรู้ไหมเบกกี้ชอบทานอะไรครับสปาเกตตี้ really ใช่ด้วยอุ้ยต่องสปาเกตตี้บอลเลเนสเก่งมากบอลเลเนสก็คือจะได้กินแฮมเบอร์เกอร์ชิ้นนี้ burger for you เราจะทำยังไงก็ได้จะหั่นให้ได้ 3,000 ชิ้นมีมาเพราะว่าวันนี้3,000 คนต้องได้กินถูกต้องแฮมเบอร์เกอร์ร่วมสาบานทุกคนต้องได้ชิมบันเคทชัพเคทชัพต่อไปเป็นเคทชัพแล้วเคทชัพว้าวทำไมอ่ะให้ดูมันยังละนี้ยังละนี้น่ากินไหมน่ากินไหมมันไม่น่ากินตรงไหนอ่ะแอดออนเพิ่มไหมแอดออนเพิ่มไหมอะไรเพิ่มไหมครับแอดเพิ่มนิดนึงอยากอะไรคะอ๋ออะมอยอะบิทมอยเคทชัพเย็บอะไรนะลูกฮังกรีเขาบอกว่าฮังกรีเขาโมโหฮังกรีเขาโมโหเขาว่าทำน่าทานภาษาอังกฤษแย่มากเลยดิฉันเสร็จยังแล้วก็ขนมปังโปะไหมคะโปะหรอคะพี่ต่อพูดค่ะพี่ต่อพูดค่ะพี่ต่อพูดค่ะอยู่กับน้องต้องพูดล้ออยู่ข้างนอกว่าอีกทีนึงเอาไม่เสมอต้นเสมอปลายเบกกี้เบกกี้ดูที่จอสิแบบทีมงานอยากให้หนูแบบลองพูดสิว่าใครอยากกินอ๋อยกจานขึ้นเลยยกจานขึ้นเลยมองไปที่กล้องเลยลูกพี่ชายอยากมีพี่ชายสองคนอะลดมาถ้าพร้อมแล้วยังไม่ได้ยังไม่ได้ถามเลยใครอยากกินบ้างเอ่ยอยากกินเหมือนกันวันนี้มีคนในไลฟ์ด้วยบางคนในไลฟ์บอกคนในไลฟ์ด้วยอยากกินไหมคะคนในไลฟ์เอาเป็นว่าดิฉันก็อยากกินเราจะแบ่งกันยังไงพยายามเดี๋ยวเราจะพยายามแบ่งนะฮะแต่ว่าอาจจะแบ่งยากกันไปนิดนึงเดี๋ยวตัดเป็นพี่ปลายพี่พันชิ้นอ๋อจะต้องหั่นพี่ปลายลองเติมซอสใหม่เออได้สิซอสเยอะแล้วนะเติมอีกมันต้องเติมอีกเหรอฮะใช่ซึ่งความจริงเนี้ยเอาจริงๆนะเธอคือฉันอยากจะมีคนลงเธอลงก่อนขอพูดตรงนี้เลยนะพี่ตอกมาอยู่ด้วยกันเร็วเพราะว่าเดี๋ยวให้สไปเติมซอสได้ไปกี้ก่อนเอาอย่างนี้อุ้ยเรารู้แล้วตอนจับแล้วมาจับฉลากอ่ะหรือว่าใครจะเล่นซีนนี้อ่ะฉันจับได้แล้วมันเป็นฉันคือแบบเนี่ยก็คือบีบแบบนี่เนาะแบบวันนี้แบบว้าวเบกกี้ทำไมซื้อปืนล่ะเบกกี้เรื่องใหญ่แล้วตำรวจจับไหนจับสองคนนี้หน่อยจับสองคนนี้ไปเลยตำรวจเมื่อกี้เสื้อเปลี่ยนเมื่อกี้ต้องไปเปลี่ยนเสื้อหรือเปล่าว้าวนั่นสิอย่างนี้เมื่อกี้ไปเปลี่ยนเสื้อก่อนได้ไหมเพราะว่าเปื้อนหมดแล้วเนี่ยใช่เดี๋ยวรีบไปใช่ก่อนที่จะไปเมื่อกี้พูดสิว่ามันเป็นการแสดงขอบคุณค่ะเมื่อกี้เปลี่ยนเสื้อก่อน
ต้องไปด้วยไหมไม่ไม่ไม่เราเตรียมชุดมา40ชุดโอ้ยเออเออได้เราจะบีบเล่นนะอ๋อไม่ได้40เดี๋ยวรอบนี้เป็นของพวกคุณบ้างเพราะว่าระหว่างทำเราจะได้คุยกันไปด้วยระหว่างที่รอน้องเปลี่ยนเสื้อผ้าเรามาคุยกันก่อนเนาะโอเคไหมอุ้ยโอเคโอเคแต่เราให้พี่ต๋องกับพี่มิวนะทำคนละหนึ่งชิ้นทำด้วยเหรอฮะทำด้วยด้วยนะฮะอ่ะพี่เริ่มจากพี่มิวถ้าแบบเป็นหนุ่มร่างใหญ่ร่างโตนหุ่มแน่นแบบนี้จะเป็นแบบเบอร์เกอร์รูปแบบไหนในรูปแบบพี่มิวแบบพี่ต๋องด้วยมาเลยพามิวก่อนเลยแต่เป็นวีแกนแม่ปกติมิวกินไหมเบอร์เกอร์เนี่ยกินชอบมากเฮ้ยจริงเหรอไม่จริงๆอ่ะผมเห็นผมเพิ่งรู้ว่าตอนถ่ายซีรีส์ด้วยกันอ่ะเขาทานมังสวิรัติทุกเช้าเฮ้ยจริงเหรอจริงเฉพาะมื้อเช้าอย่างเงี้ยเฉพาะมื้อเช้าครับก็คือโปรตีนจะไปรับในมื้ออื่นไม่เราก็กินแทนเขาเขาไม่กินเรื่องของเขาเรากินเองเฮ้ยแต่ว่าอย่างนั้นก็คุยกันในเรื่องของกองได้ก็คงต้องคุยตอนที่น้องแบบมาเข้ากองด้วยตอนนั้นสองคนนี้แบบดูแลน้องยังไงเป็นพี่ชายสายไหนให้กับเบกกี้พูดดีๆนะพูดดีๆนะคือด้วยคือด้วยความที่ตอนนั้นน้องมายังอาจจะแบบพูดภาษาไทยยังไม่คล่องใช่ไหมครับแต่จะต้องซ้อมกับน้องเยอะๆหน่อยว่าแบบเฮ้ยได้หลอกต่อกันเป็นยังไงบ้างแล้วแบบเหมือนมันจะมีแอคเซนต์ทางภาษาใช่ไหมที่เวลาเฮ้ยมันดูทำไปด้วยทำไปด้วยทำหยุดทำแต่ว่าเราไม่ติดเนาะเพราะว่าในเรื่องน้องเป็นลูกครึ่งพอดีใช่ไหมแล้วภาษาสำเนียงที่มันติดฝรั่งนิดๆเนี่ยมันน่ารักสำหรับเราถูกไหมคือตรงตามบทเลยตรงตามบทก็เลยเข้ากันแต่ว่าเรื่องชีวิตของน้องเองเนี่ยเราไม่ค่อยได้ยุ่งเพราะรู้สึกว่าน้องเป็นเด็กที่มีความรับผิดชอบและโตเป็นผู้ใหญ่อยู่แล้วต้องสุภาษิตใส่ตั้งต้นเลยเธอสุภาษิตไม่ใส่เนื้อสัตว์เลยเป็นวีแกนของจริงเธอจริงหรอแต่นี่คือแป้งนะตอนนี้เธอไปเที่ยวเมกาอะไรอย่างเงี้ยเธอก็คือกินอันนี้หรอกินเอาเป็นปากเป็นสไตล์ปากด้วยถามดีกว่าเออไหนอาหารที่เบกกี้ชอบทานในกองตอนนั้นที่เราจะไปถ่ายคืออะไรผลไม้แค่ผลไม้หรอแต่ว่าคนที่ส่งฟู้ดซัพพอร์ตเป็นผลไม้ก็คือเก่งมากเบกกี้ได้กินผักน้อยแต่ว่าต้องกินผลไม้ได้แต่รู้สึกว่าตั้งแต่ตอนนั้นคือน้องเป็นคนที่ดูแลตัวเองดีมากอยู่แล้วใช่ถูกไหมนะฮะพี่มิวไม่หยุดหยิบผักเขาเป็นคนแบบรักสุขภาพของจริงนี่เขาเรียกว่าเบอร์เกอร์อยู่ไหมเธออีกนิดนึงอ่ะตอนฉันว่าตอนเช้าอ่ะนางปั่นผักรวมอย่างงี้ก็ได้นะแล้วก็ใส่อันนี้ได้เลยถูกไหมแล้วทำเป็นต้นกระถิ่นเลยไม่ใช่อย่างนั้นเนาะเอางี้ดีกว่าพี่ปายอยากจะรู้วันนี้คือได้เห็นความสำเร็จของน้องแล้วคือที่ผ่านมาเนอะน้องก็ได้แบบไปเขาเรียกว่าแบบเดินสายไปแบบแฟนมีตต่างประเทศอะไรเงี้ยวันนี้ถือว่าเป็นแฟนมีตเดี่ยวครั้งแรกของเบกกี้ครับอ่ะในส่วนของพี่ต๋องรู้สึกไงบ้างจริงๆรู้สึกดีใจแทนน้องแล้วก็รู้สึกว่าน้องสมควรที่จะได้รับมันแล้วเพราะว่าอย่างที่บอกว่าตั้งแต่วันแรกที่เจอกันอ่ะเราก็เห็นอยู่แล้วว่าน้องอ่ะมีแววที่จะไปได้ไกลมากๆเพราะเขาเป็นเด็กที่น่ารักแล้วก็ตั้งใจทำงานวันนี้เราเห็นแฟนๆที่น่ารักมาซัพพอร์ตเขาเยอะแล้วก็รู้สึกว่าเฮ้ยเราดีใจกับเขามากๆแล้วก็เบกกี้เป็นเด็กที่สมควรจะได้รับความรักเนี้ยดีแล้วรักคนไม่ผิดครับโอ้ยพี่ต้องพี่มิวล่ะรู้สึกยังไงบ้างที่วันนี้น้องของเราแบบเดินทางมาถึงตรงนี้มีคนมานั่งดูขนาดนี้รู้สึกว่าจะมอบสารผักมันคือเหมือนทำแบบโทฟี่ให้น้องทำโทฟี่อันนี้เหมือนทำโทฟี่อันนี้ของใครพี่ต้องไม่ใช่ของหนูของพี่มิวอะไรของหลุดกันกลางเวทีมาคุณมิวคุณรู้สึกยังไงบ้างวันนี้แบบว่าเบกกี้แบบแฟนคลับ 3,000 คนตรงนี้คือเต็มหมดเลยอย่างแรกคือดีใจมากแล้วก็อย่างที่ต๋องพูดไปคือน้องเป็นคนที่สมควรจะได้รับสิ่งนี้มากๆเพราะว่าน้องเป็นหนึ่งคนที่มีความสามารถใช่ๆทั้งเรื่องการแสดงทั้งเรื่องอินเตอร์เทนต่างๆแล้วก็ใช่แล้วก็เรื่องการร้องเพลงด้วยอันนี้เซอร์ไพรส์มากๆจริงน้องร้องเพลงพอมากแล้วก็รู้สึกว่าแบบโอ้เก่งจังเลยอ่ะอยากฟังซิงเกิลของน้องแล้วว้ายแต่อย่าบอกนะพี่มิวก็ทำเพลงตั้งเยอะตั้งแยะไม่คิดจะน้องไปฟีเจอริ่งสักเพลง2เพลงหรอคะยินดีสิครับว้าวเอาแล้วเอาแล้วมันคือเรื่องของอนาคตแต่ว่าเราคือแรงซัพพอร์ตที่ดีที่สุดแฟนคลับถ้ากีดให้พี่มิวดังๆไม่แน่พี่มิวอาจจะแบบเร็วๆนี้เอากีดให้กับพี่มิวหน่อยมีบอกว่าต้องคิดแล้วแหละต้องคิดแล้วแหละเดี๋ยวพรุ่งนี้แต่งเพลงเลยอุ้ยเพื่อเบกกี้เลยเดี๋ยวพี่โปรดิวเซอร์คุมอยู่ข้างหลังเนี่ยบอกกันเลยเนาะนะฮะพี่ต๋องมาฝั่งนู้นเขาแบบจะแบบว่าอาจจะมีโอกาสได้แบบทำเพลงแล้วเราล่ะถ้าในพาร์ทการแสดงอยากร่วมงานแสดงกับน้องอีกไหมในตอนโตขึ้นแล้วเป็นไงจริง
ถ้ามีโอกาสได้โคจรมาเจออีกสักครั้งก็ดีเหมือนกันเพราะตอนนั้นน้องยังเป็นเด็กเล็กๆอยู่ เราก็เห็นพัฒนาการของน้องไปเรื่อยๆอยากเห็นเหมือนกันว่าถ้าวันนึงเบกกี้ต้องรับบทที่แบบเป็นผู้ใหญ่ขึ้นมาต้องดราม่าหน่อยเป็นยังไงอะไรอย่างเงี้ยอยากเห็นเบกกี้เล่นดราม่านะเนาะขมๆเลยขมๆแล้วเราจะไปอยู่ในส่วนไหนแบบความสัมพันธ์ไหนในตัวละครนั้นเป็นพี่ชายอีกมั้ยเป็นพี่ชายแล้วรอบนี้เป็นคนทำให้น้องดราม่าอุ้ยอุ้ยตองแรงมากแต่มันคือพาร์ทของการแสดงเพราะอย่างที่บอกว่าเราเห็นน้องมานานแล้วรู้สึกว่าบทบาทการแสดงเองอะน้องก็เก่งมากๆแล้ววันนึงเราเห็นน้องได้รับบทที่มันแบบอุ้ยเข้มข้นขึ้นอะไรอย่างเงี้ยก็เป็นการชาเลนจ์ที่ดีอะไรอย่างเงี้ยเนาะวันนี้เราต้องแบบแอบประชาสัมพันธ์กันสักนิดนึงสำหรับใครที่อยากจะได้โฟโต้บุ๊กเพราะว่าเมื่อกี้มีคนแบบบ่นใน Twitter ใน X กันเยอะเลยว่าอยากจะได้ทำยังไงวันนี้เรามากันแล้วสำหรับการพรีออเดอร์โฟโต้บุ๊กของน้องเบกกี้รีเบคก้าแพทริเซียอาร์มสตรองก็คือชื่อว่า Becky Days Photo Book Special Edition นั่นเองนะคะซึ่งทุกคนสิ่งที่จะได้ไปคือรถสุดๆเลยเป็นโฟโต้บุ๊กปกแข็งแบบ72หน้าเราให้เท่านี้เลยถ้าได้71หน้าให้รีบทวงติ่งเดี๋ยวรู้ไม่ครบหรือว่าถ้าได้เกินไปเงียบๆไว้ให้ฉีกแล้วส่งมาคืนเป็นคนดีเนาะเราจะให้72หน้าด้วยกันนะคะแล้วเราก็ยังจะได้รับตัวโปสเตอร์พร้อมกับแรนดอมการ์ดอีก1ใบด้วยนะคะอีก1ความพิเศษคือเราจะได้ภาพบรรยากาศคอนเสิร์ตแบบอันซีนสุดๆว้าวฉะนั้นใครที่สนใจบริเวณด้านหน้าของเรามีจุดให้แบบพรีออเดอร์เรียบร้อยแล้วในราคา990บาทเท่านั้นพี่สบายนี่ไปหาซื้อกันได้เลยอย่าเพิ่งพรีออเดอร์ก่อนอย่าเพิ่งซื้อแบบว่าก็ไปแบบลงทะเบียนไว้ไงใช่ๆๆลงทะเบียนเอาไว้แล้วเราก็จะเริ่มจัดส่งกันเดือนกุมภาพันธ์นั่นเองนะจ๊ะนะอ่ะไหนๆว่าอยู่ในบรรยากาศแบบแคมป์แบบนี้รวมถึงแบบว่าน้องของเราอ่ะก็อยู่แบบอยู่มาจนมีแฟนคลับขนาดนี้ให้พี่อวยพรน้องๆหน่อยแล้วกันเริ่มจากพี่มิวครับผมก็อวยพรน้องก็เอางี้ดีกว่าเราต้องอวยพร2แมตช์แมตช์แรกคืออวยพรที่แบบพนมมือแล้วใกล้วันคริสต์มาสพนมมือแล้วอีกแมตช์นึงเราต้องย้อนกลับไปพี่มิวเราต้องย้อนกลับไปอวยพรตอนวันเกิดของน้องอ่ะที่ช่วงต้นเดือนพอคริสต์มาสปุ๊บคือตอนแรกถ้าเราพนมมืออย่างงี้กับคริสต์มาสอาจจะไม่เลยเอาอันไหนก่อนดีวันเกิดหรือคริสต์มาสดีคะเอาวันเกิดก่อนแล้วกันก็เนื่องในวันคล้ายวันเกิดทางการสุดๆเลยสมเป็นพี่ชายจริงๆซึ่งผ่านมาแล้วด้วยก็ขอให้น้องมีความสุขมากๆครับผมแล้วก็ขอให้ประสบความสำเร็จในเส้นทางนี้แล้วก็เส้นทางอื่นๆด้วยแล้วก็อยากให้น้องชีวิตที่มีความสุขครับอุ้ยสาธุจากพี่ชายที่แสนดีเนาะสองพี่น้องเดินทำไมอยู่เศร้าทำไมอยู่เศร้าเอออ่ะในส่วนของพี่ต๋องให้แบบแฮปปี้เบิร์ธเดย์น้องก่อนแล้วคุณทำเสียงหล่ออ่ะเออแล้วหล่อแล้วคุณหล่ออยู่แล้วพี่ต๋องพี่ต๋องทำได้อยู่แล้วมา5 4 3หล่อเลยจริงๆเราก็แฮปปี้เบิร์ธเดย์น้องอยู่แล้วกดเสียงอยู่แล้วกดเสียงกดเสียงเดี๋ยวสู้มิวไม่ได้เอาเลยครับเออมาเลยพี่ไปเสียงใหญ่สุดเลยเมื่อกี้เอฟเฟกต์เมื่อกี้เอฟเฟกต์เชื่อฉันคือฉันหลายดอกแล้วว่าตั้งแต่แบบทำเสื้อเปื้อนเมื่อกี้มีคนด่าฉันเรียกมีแบบว่าเออแบบแอนตี้สไปหรือไม่มีมานานแล้วต้องอ่ะอวยพรสักนิดนึงค่ะก็จริงๆอ่ะเคยอวยพรต่อเจ้าตัวมาแล้ววันนี้ก็บอกตรงนี้แล้วกันก็อยากให้พี่กี้เป็นเบกกี้ไปอย่างนี้แหละนานๆแล้วก็สิ่งที่จะอวยพรเขาคือขอให้วันนี้เขาดังขึ้นมาพอดังขึ้นมันจะต้องมีคนที่เข้ามาเพราะทั้งความรู้สึกหวังดีแล้วก็คนที่เข้ามาพร้อมความรู้สึกที่อะไรบางอย่างให้รู้สึกว่ามันไม่ใช่สิ่งที่จะอวยพรให้เขาคือขอให้เขามีสติค่ะขอให้เจอคนรอบข้างที่หวังดีแล้วก็เป็นความห่วงใยที่บริสุทธิ์ต่อเขาจริงๆเพราะว่าอยู่ตรงนี้สิ่งสำคัญที่สุดก็คือคนรอบตัวนี่แหละค่ะเราก็รู้สึกดีใจที่วันนี้เบกกี้ได้เจอคนหลายคนที่เป็นห่วงเป็นใยแล้วก็ให้ความรักเบกกี้ด้วยความบริสุทธิ์จริงๆพี่กับมิวเองก็จะเป็นส่วนหนึ่งที่ห่วงใยแล้วก็จะเป็นกำลังใจให้กับเบกกี้อย่างนี้ตลอดไปครับเอาเป็นว่าในนี้นะคะคือพี่ชายที่น่ารักจริงๆนะคะคุณมิวคุณน้องค่ะซึ่งจริงๆวันนี้ต้องขอบพระคุณมากๆเลยที่มาเป็นแขกรับเชิญให้กับน้องเบกกี้ด้วยนะคะเดี๋ยวเราไปทานเบอร์เกอร์กันดีกว่าจริงเบอร์เกอร์ก็อยู่ตรงนี้แล้วทีมงานมายก
เบอร์เกอร์ไปกินสีมาว่าจะเป็นเบอร์เกอร์วีกพวกเรายกเองก็ได้ไหมไปเลยเดี๋ยวขออนุญาตยกเวทีนี้ให้กับเบกกี้แล้วเราก็จะยกโต๊ะนี้กลับด้วยผมต้องยกด้วยหรออะไรที่ไม่เคยได้เห็นก็จะได้เห็นไม่ได้ทำไม่ได้ทำแน่นอนเลิกกันโอเคบ๊ายบายค่ะพี่มิวหล่อมากอ่ะไปเจอเบกกี้ดีกว่าไปwas as cruel as the cities I lived in. Everyone looked worse in the light. There are so many lines that I've crossed unforgiven. I'll tell you the truth, but never goodbye. I don't wanna look at anything else now that I saw of anything else now that I've thought of you. I've been sleeping so long in a 20-year dark night, and now I see daylight. I only see daylight. Luck of the draw only draws the unlucky, and so I became the butt of the joke. I wounded the good and I trusted the wicked. Clearing the air, I breathe in the smoke. Maybe you ran with the wolves and refused to settle down. Maybe I've stormed out of every single room in this town. Threw out our cloaks and our daggers because it's morning now. It's brighter now. Anything else now that I saw you, and I don't wanna think of anything else now that I thought of you. I've been sleeping so long in a 20-year dark night, and now I see daylight. I only see daylight. I only see daylight, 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 daylight. Anything else now that I saw you? I don't wanna think of anything else now that I thought of you. I've
I've been sleeping so long in a 20-year dark night. เป็นไงบ้างคะเมื่อกี้สวยไหมจริงๆอยากเล่าเรื่องแหละว่าทำไมถึงเลือกเพลง Daylight เล่าได้ไหมคะ So I'm gonna tell you why I picked the song of Daylight So จะไปภาษาไหนเลยป่ะคะOkay, so เพลงนี้นะคะก็จริงๆอ่ะทุกคนก็จะรู้ว่าหนูชอบ Taylor Swift อยู่แล้วเนี่ยสุดจริงก็เป็นความฝันหนูแหละวันนึงหนูต้องขึ้นสเตจแล้วก็ร้องเพลง Taylor Swift ใช่แล้วก็จริงๆเพลงนี้เคยมีแฟนคลับคนนึงร้องให้หนูฟังก็อันนี้ก็ขออนุญาตเล่าคือเขาเหมือนแบบ going through a hard time แล้วเขาบอกว่าขอเล่นเพลงนี้ให้ฟังหน่อยหนูก็ฟังโอ้หนูน้ำตาคอเลยอะตอนนั้นคือแบบหนูก็เลยอยากเอาเพลงนี้มาให้ทุกคนที่แบบโอเค if you're ever tired sad anything remember there's always better days ahead of you วันนี้ก็หวังว่าทุกคนจะได้รับพลังบวกนี้ไปนะคะขอบคุณค่ะชุดสวยไหมขอหมุนให้ดูหน่อยนะเพลงต่อไปนะคะเอาป้าเป้ไว้เนี่ยเพลงต่อไปนะคะก็เป็นเพลงที่จริงๆก็ยากแหละไม่ใช่ภาษาไทยไม่ใช่ภาษาอังกฤษยากเลยแหละอยากให้ทุกคนช่วยร้องด้วยกันโอ้ยยังแป๊บนึงค่ะรูปก่อนใช่โอเคก็รูปนะคะขอพูดถึงรูปตรงนี้ทุกคนเห็นไหมคะน่ารักไหมโอเครูปนี้เป็นครั้งแรกที่น้องเบคไปทะเลค่ะใช่น่ารักดีน้องพุงอะ
ไรนะคะฮะใช่แล้วก็ไปทะเลครั้งแรกกับครอบครัวน่าจะอยู่เมืองนอกมังขาอากาศดีมากๆใส่ชุดว่ายน้ำแล้วก็ไปว่ายน้ำแล้วก็ใส่ไอ้ที่อยู่บนแขนนะคะ what you call it จะได้ไม่จมน้ำอ่ะน่าจะใช่แหละค่ะใช่ใช่นั่นแหละค่ะแล้วก็รูปภาพต่อไปไปไหนนะคิดว่าหนูไปไหน Where do you think this was taken? ว่าได้ไงอ่ะภูเก็ต Yes Aww yeah your baby ใช่หนูว่ารูปนี้น่ารักมากเห็นรักยิ้มตอนเด็กของหนูชัดมากแล้วหนูจำได้ว่าคืนนี้หนูไปร้องเพลงด้วยบนเวทีแบบตัวเท่านี้แล้วก็ร้องเพลง Taylor Swift แบบ You belong with me ใช่โอเครูปภาพต่อไปค่ะร้องก่อนโอเครูปนี้ก็เป็นครั้งแรกที่หนูใส่แบบ traditional Thai dress สวยไหมคะแล้วเหมือนอันนี้หนูไปเรียนลำด้วยค่ะอ๋อเรียนลำ ไม่ใช่ ใช่ก็มันเป็น first memory แล้วก็หลังจากนั้นก็ไม่ได้ทำอีกเลยไม่ได้ทำอีกเลยยากอ่ะใช่แต่ว่าเป็น memory ที่หนูอยากเอามาแชร์กับมัมมี่ฮันนี่แฟนจ๋านะคะในไลฟ์สตรีมมิ่งมองเห็นหรือเปล่าเห็นโอเคเก่งมากโอเคตอนนี้นะคะหนูมีเพลงที่บอกเมื่อกี้ไม่ใช่ภาษาไทยหรืออังกฤษเพราะฉะนั้นช่วยร้องกับหนูด้วยนะคะมันคือแบบ I like you อะ I like you I love youโอเคเพลงชื่อว่าเพลงชื่อว่าเพลงชื่อว่าสิฮันนี่เอาเอาร้องด้วยกันนะยากมากWhy? ไปค่ะเริ่มค่ะSee honey, shame me, come
变清晰，管难以接到我多喜欢你，我不知道喜欢你放下一天放心了，喜欢你放下四天完难了，喜欢你也变成心样难以放到我多喜欢你，你会知道我喜欢你的懒觉，每个瞬间都很重要。我喜欢你的感情，每个衣服都很美妙。我喜欢你陪我看书分心，看我的事和烦意，有时我们还能聊。偶尔星星感冒发烧，你是天道友，计算的
下每一秋每一秋，喜欢你也变成习惯，难以接到我多喜欢你我不知道，喜欢你把你温柔变成了，喜欢你把全世界见到了，喜欢你也变成信仰，难以放到我多喜欢ชื่อให้น้องมาไหมพี่เบกกี้เหนื่อยอยู่เหนื่อยอยู่เหนื่อยอยู่เพราะว่าจะบอกว่านี่คือความฝันจริงๆคือไล่เรียงกันมาเดี๋ยวมาถามกันว่าแบบเพราะอะไรน้องอยากจะแบบขี่ม้าเพราะอะไรอยากจะทำโชว์นี้เพราะอะไรเพราะถ้าเป็นความฝันเราอ่ะความฝันดิฉันเองอ่ะดิฉันจะเป็นม้านิ่มมังกรแต่ถ้าเป็นของเธอล่ะพี่โซถ้าเป็นของเธอล่ะความฝันอยากจะเป็นดาราไม่มีแบบเป็นม้านิมังกรไม่มีไม่มีซึ่งอย่างที่ทุกคนทราบกันดีเมื่อกี้เบคกี้บอกว่าเป็นครั้งแรกในทุกๆอย่างเนาะจะเป็นรูปแรกคือไปทะเลครั้งแรกแล้วก็แอบใส่ห่วงยางเบคกี้เบคกี้นึกคำว่าห่วงยางไม่ออกอยากจะตะโกนออกมาข้างหลังห่วงยางห่วงยางมันคือ floatyYeah, มันคือ floating ถูกต้องมันคือ floating แล้วก็รุ่นที่สองจะเป็นอะไรนะร้องเพลงครั้งแรกใช่แล้วก็รุ่นที่สามจะเป็นชุดไทยครั้งแรกแล้ววันนี้ทุกคนค่ะวันนี้ทุกคนจะได้สร้างอีกหนึ่งปรากฏการณ์ก็คือแฟนมีตติ้งครั้งแรกอันนี้คือทุกคนอยู่ในความทรงจำของเบกกี้แล้วนะจริงทำไมพี่เบกกี้ถึงแบบว่าอยากจะแบบขี่มาไปรอบๆแล้วทุกคนฝันไว้ยังไงลูกคือหนูอยากเจอทุกคนเลยหนูเข้าใจว่าแบบโอเคเราหนูจะเห็นคนข้างหน้าค่ะชัดๆเลยแต่ว่าคนข้างหลังหนูจะไม่ค่อยเห็นใช่หนูก็เลยอยากแบบไปมอบความสดใสความรักไปให้ทั่วทั้งฮอลเลยแต่ว่าแบบหนูอึ้งอ่ะหนูไม่คิดว่าจะเต็มขนาดนี้หนูทำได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 ้เออแล้วเป็นไงพอหนูได้ขึ้นรถมาขึ้นมาหมุนไปแล้วพอได้เห็นแฟนๆด้านหลังหนูรู้สึกไงบ้างใจฟูมากมากจริงก็ซ้อมมาหลายรอบแล้วแต่บรรยากาศไม่เหมือนตอนคือตอนซ้อมมันมีแค่เก้าอี้เปล่าใช่แล้วหนูก็พูดคุยกับเก้าอี้ Hello หนูจะบอกว่าลูกเราซ้อมแบบเหมือนจริงทุกรอบจะบอกว่าน้องใส่เต็มทุกรอบในการซ้อมขนาดเมื่อกี้ที่คุยกับทุกคนอ่ะน้องคุยกับเก้าอี้เปล่ายังไงลูก Hello ไปแบบนี้เลยใช่แต่ไม่มีการตอบรับเออใช่เพราะว่าแต่วันนี้เมื่อกี้ตอนที่เราคุยคนเดียวไม่มีใครตอบรับแต่ว่าเมื่อกี้มีคนตอบรับมารู้สึกไงใจฟูสุดๆดีใจอ่ะเมื่อกี้แฟนๆตะโกนกับเราว่าไงบ้างที่พอจำได้รักนะ I love you ว่าไอ้นี่เทียมมอมาฮากิตาใช่ไหมนะโอเค
อย่างนี้เลยไหมล่ะเอาอย่างนี้เลยไหมล่ะลงไปอีกรอบเลยไหมเอาไหมน้องบอกอยากไปแต่เอางี้ได้ไหมพี่ใหม่ของขวัญสมมติว่าแอบให้เปิดไฟแล้วให้น้องเห็นแฟนคลับทุกคนได้ไหม อยากให้แบบน้องเห็นภาพที่ทุกคนอยู่ตรงนี้แล้วแบบเต็มหมดเลยได้ไหมอ่ะพี่โตนี่เยอะนะเอาอย่างนี้อย่างนี้พี่โตยังไงดีลงข้างล่างไม่ได้เลยจะเปลี่ยนของขวัญแต่ว่าของขวัญชิ้นนี้เบกกี้ให้อีกกี่คนดีคะของขวัญ2ชิ้นค่ะของขวัญ2ชิ้นนี้2ชิ้นจะบอกว่าใน 3,000 กว่าคนที่สมัยจะเรียกได้ว่าเป็นเกมวัดสายใหญ่ยังไงพี่โซเกมวัดสายใหญ่ของเราก็คือเดี๋ยวเราจะให้ผู้โชคดีของเราเนี่ยเดี๋ยวเราจะทำการจับฉลากผู้โชคดีขึ้นมา5ท่านตรงนี้นะคะ5ท่านตรงนี้จะขึ้นมาแล้วก็ทำการดึงริบบิ้นพร้อมๆกันนะจะมีแค่2คนเท่านั้นที่จะได้รับไม่ใช่ริบบิ้นนี้ไม่ใช่ลูกรักไม่ใช่ริบบิ้นนี้ลูกสาวไม่ได้ไม่ได้โปรไฟดึงริบบิ้นนี้ไม่ดึงเส้นไหนเส้นไหนอีกเส้นนี้เนี่ยพอโตแล้วเอาใหญ่เลยนะเอาอย่างนี้ไหมพอ21แล้วเอาใหญ่เลยนะพอยิบลูกเอาเส้นนี้เดี๋ยวฉันเอาเส้นนี้บ้างฉันเอาเส้นนี้บ้างเอาอย่างนี้เพื่อให้การที่เราจะแบบภาวนาสวดมนต์มันรุนแรงขึ้นดิฉันจะมีเรียกได้ว่าภาพมาให้ดูว่าเป็นอะไรลูกอะไรติดลูกสวยมากลูกไม่มีมาดูกันไหมว่าของขวัญจะเป็นอะไรได้เลยจะได้รู้ว่าเราสมควรจะขึ้นมาแล้วถ้าสมมติว่ามีชื่อใครขึ้นมาต้องกรีดดังๆไปดูกันว่าของ2ชิ้นคืออะไรและนี่คือของ2ชิ้นจากเบกกี้อยากได้ไหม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 อยากได้หรือเปล่าเห็นไหมว่าเนี่ยน้องจูบน้องหอมน้องกอดขนาดนี้เป็นของจริงทำไมถึงเป็นของสองชิ้นนี้โอ้ตุ๊กตาเป็นสิ่งที่หนูชอบกอดทุกๆคืนหรือเวลาหนูแบบรู้สึกอยากกอดใครสักคนเนี่ยหนูจะกอดตุ๊กตากอดตุ๊กตาไหมกอดข้างล่างถามว่ากอดพี่ได้ไหมกอดใช่หนูรู้สึกเป็นสิ่งที่ถ้าใครได้รับก็น่าจะได้รับแบบความอบอุ่นที่หนูส่งให้เอาอย่างนี้แล้วการพร้อมจะจับแล้วพี่โซถ้างั้นเดี๋ยวเราอัญเชิญกล่องมาเลยระหว่างนี้เธอสวดมนต์เธอต้องสวดมนต์แล้วทุกคนเป็นเราเป็นเราขอให้ได้เรามาเลยให้น้องเบกกี้พี่โซเป็นคนจับพี่โซ5อันเลยให้พี่โซเป็นคนจับหรอใช่ตื่นเต้นอ่ะหนูมายืนกับพี่ตรงนี้เบกกี้เอาอย่างนี้ได้ไหมเราเป็นการแตะได้ไหมส่งพลังส่งพลังโอเคโอ้นะโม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 กาตลกเกินเบกกี้หันไปฝั่งจับมือลูกให้ฉันจับมือเบกกี้หันไปฝั่งหนูลูกเปลี่ยนมือเปลี่ยนมือโอเคลูกบอกว่าจับมือพี่ไปจับมือนี่ก็จะให้พี่ทำอะไรคนแรกมาแล้วนะคะหมายเลข A3E29 ค่ะคุณสุภชัยทองบอนสนอยู่ไหมครั้งที่1ครั้งที่1 2รอบพี่โซอ่าน2รอบภาษาอังกฤษ1รอบสุภชัยทองบอนสนนะคะหมายเลข A3E29 เรียนเชิญเลยค่ะวิ่งมาเลยวิ่งมาเลยแล้วแล้วแล้วเรียนเชิญด้านข้างเวทีเลยนะคะคนต่อมาพี่โซอย่างรวดเร็วอย่างรวดเร็วพี่ใบมาอีกมาจับมาจับมาจับพี่แตะพี่แตะแล้วพี่แตะโซเธอมีความสุขอะโซมาแล้วมาแล้วมาและคุณดีสามดีสามอยู่ไหนดีสามดีสามดีบี47ค่ะคุณปาจารีโกมลวัฒนพงศ์อยู่ไหมอยู่ไหนฮะอยู่ไหมคะคือขึ้นมาเนี่ยยังไม่ได้นะแต่ต้องมาจับสายใยก่อนอยู่หรือเปล่าอยู่มาแล้วเนาะมาแล้วโอเคเบกกี้คนที่3คนที่3แล้วเธอจาก 3,000 คนจาก 3,000 คนคนที่3
นะจ๊ะมาสองเบอร์เลยมาสองเบอร์เลยโอเคเป็น3 4เป็นคนที่3ที่4เลยโอเคหนูโอ้หนูเดี๋ยวหนูอันนี้ก็ได้เพราะว่าค่ะอ่ะ English ก็ได้ C 3 Jenny information ถูกพูดถูกปะ Jenny information C 3 C 7 C 3 CJ 26อยู่ไหมอยู่ตรงนี้หรอใช่ไหมอยู่ไหมต้องกินแล้วนะคุณเดนี่ใช่ไหมคะคุณเดนี่ information คุณเดนี่ยาคุณเดนี่ where are you นำหลักฐานนำบัตร where are you นำบัตรมาด้วยนะนำบัตรมาด้วยนะเราต้องมีหลักฐานนะไม่งั้นนับครั้งที่1พี่โตอุ๊ยคุณเดนี่ข่าวนับครั้งที่1นะ1คุณเดนี่2 3เลยหรอคะคุณเดนี่คุณเดนี่อยู่ไหนจ๊ะจับใหม่ค่ะจับใหม่นะคะเบกกี้อ่านอีก1คนนี้ก็เป็นอีก1คนอังกฤษเหมือนกันมาเธอฉันอยากได้ฉันอยากเป็น5คนนี้ใครคะลูกโอเค B 3 Abigail Guansing B 3 BRAbigail Guansing อยู่ไหม B 3เธอปกติแล้วการจับสลาก36โอเคอีก2คนอีก2คน2คนเท่านั้นคุณพระ B 2อีกแล้ว B H ค่ะ19ค่ะพี่โสคุณชนทิชาพวงเฟืองอยู่ไหมเป็นเราควรกรีดออกมาอยู่นะฮะอยู่ไหมยกมือแล้วกรีดแบบดังๆแบบสุดเสียง B 2 B H 19 B 2 B H 19ค่ะคุณชนทิชาพวงเฟืองคือตอนนี้งงมากว่าคือที่มันเต็มแล้วคนอยู่ไหนฮัลโหลฮัลโหลอยู่ตรงไหนดีอยู่ไหนเจอไหมมีไหมจ๊ะครั้งที่หนึ่งนะนับคุณชนทิชานับครั้งที่หนึ่งชนทิชาคุณชนทิชานับครั้งที่สองเจอแล้วเจอคุณชนทิชาโอเคเจอแล้วคุณชนทิชามาที่สเตจเลยและคนสุดท้ายเบกกี้มาจับสายใยเบกกี้กันคุณเดนี่อินฟอร์เมชันแวร์อายุอยู่ซื้อกี่ที่คุณเดนี่ที่เดียวเหรอที่เดิมเหรอใช่ใช่ใช่ไหม C 4 C C 4 CG อินเตอร์แฟนที่ไม่ได้มาหรือเปล่าอ๋อจริงพี่ที่แบบอาจจะซื้อแต่ว่าไม่ได้มาหรือเปล่าแวร์อายุแวร์อายุHello อยู่ในไลฟ์สตรีม54 คุณเดนี่อินฟอร์เมชั่นครั้งที่1ครั้งที่2อยู่นู้นหรอใช่ไหมใช่ไหมใช่ไหมฝั่งใช่ไหมฝั่งสุดหรอเช็คแป๊บหนึ่งเช็คสิทธิ์แป๊บหนึ่ง C4 CG 5ใช่ค่ะคุณชัดเจนคือที่อาจจะช้าหน่อยเพราะเราต้องเช็คสิทธิ์เราไม่อยากให้สิทธิ์นี้หลุดมือทุกคนและเราจะเบียนสิทธิ์นี้ของท่านอื่นนะฮะขออนุญาตทวนอีกสักหนึ่งรอบนะคะสำหรับคนที่ได้รับสิทธิ์นะคะคุณเดนี่มาแล้วนะคะแล้วก็มีคุณสุภชัยทองบอนสนนะคะ A3 E29 นะแล้วก็มีคุณชนทิชาพ่วงเฟื่องนะคะ B2 BH 19นะคะและก็มีคุณปาจรีโกมลวัฒนพงศ์นะคะ D3 DB 47นะคะแล้วก็ท่านสุดท้ายคือ B3 BR 36เอริเกลกวนสิงและนี่คือ5คนที่จะมาจับสายใยกันเอาเป็นว่าพี่ๆคะเราจะเล่นด้วยกติกานี้เราจะมีริบบิ้นที่บอกแล้วว่าไม่ใช่ตรงนี้นะคะมาให้ดึงกันมาดูกันว่าใครที่ดึงแล้วสายใยตรงรับของรางวัลไปเลยอ่ะของมาของมาสตาร์มาเลยค่ะ
ให้ดูของก่อนแบบมาจริงหรือเปล่าแบบในวิดีโอหรือเปล่านี่เลยน่ารักอ่ะน่ารักมากจับให้ถูกนะพี่โซน่ารักน่ารักมากนอนๆๆทุกคนจะเป็นฟีลแบบเหมือนเราไปงานแต่งงานสมัยนี้เนาะเขาจะแบบไม่โยนช่อดอกไม้เขาจะให้เราเลือกเส้นเนาะและเราดึงเลยถ้าสมมุติเราดึงได้ตุ๊กตาเอาตุ๊กตาไปเลยไปเลยอยู่มาทีมงานถ้าพร้อมแล้วเชิญผู้โชคดีขึ้นมาได้เลยค่ะยังมาไม่ครบกำลังเดินทางมาจากชลบุรีไม่ไกลไปไกลไป อยู่ตรงนี้แหละนะรออีกสักครู่เดียวนะคะเรียกว่าแบบเราจะดึงกันแบบอันนี้สองท่านสองท่านมากันแล้วมากันแล้วมากันแล้วโอเคเดี๋ยวทีมงานพี่สตาฟพามานะฮะครบถ้วนเนาะครบถ้วนไหมฮะโอเค1 2 3 4 5โอเคพร้อมนะโอเคอย่าพึ่งนะฮะรอให้ครบทุกคนก่อนนะคะเดี๋ยวทีนี้โอเคยูชูดนะ one only นะ one only โอเคเลือกได้เลยนะคะใครอยากได้เส้นไหนเลือกได้เลยคุณพี่ choose one ribbon ขอให้ดวงข้างเรานะถ้าพร้อมแล้วเดี๋ยวจะให้พี่เบกกี้เป็นคนให้สัญญาณพี่เบกกี้ถ้าพร้อมเมื่อไหร่พี่ให้จังหวะได้ตลอดเลยเบกกี้ได้ค่ะอุ้ยตื่นเต้นอ่ะอุ้ยตื่นเต้นอ่ะมาแล้วจะเป็นใครที่ได้ไปพร้อมไหมคะ Are you ready Are you ready ตอนนี้คือจดต่อ คือมาต่อกับการมาหมดเลยแม่ชกมูทุกองโอเคโอเคนะ5 4 3สองหนึ่งดึงผู้วู้นี่สองคนที่ได้ไปเดี๋ยวสองท่านนี้สองท่านนะคะเชิญตรงนี้เลยอีกหนึ่งท่านเชิญตรงนี้เลยสำหรับสามท่านนี้ไม่ได้ไม่เสียใจนะเพราะวันนี้เรามีรางวัลปลอบใจนะคะเป็นบีเฟสต้าไมซ์ราเครนซิงวอเตอร์เพอร์เฟกต์โกนะคะมอบให้ทุกคนเลยขอบพระคุณเดี๋ยวพี่สตาฟเชิญเป็นคนจัดได้เลยนะคะเดี๋ยวพี่สตาฟนะคะขอบพระคุณค่ะขอบพระคุณนะคะนี่โอเคและอีกหนึ่งท่านขอบคุณค่ะขอบพระคุณนะคะยินดีที่ร่วมสนุกกันนะคะขอบพระคุณนะคะเอาล่ะฉะนั้นเราเหลือ2ผู้โชคดีเท่านั้นเอาเลย1 2 3ถ่ายรูปเลย Thank you so much ขอบคุณมากค่ะว้าวยินดีด้วยนะคะ congratulation นะคะ congratulation ค่ะยินดีด้วยนะคะแจกแล้วแจกอีกยังไงดีอ่ะพี่ไผ่พอนี่คือเรียกได้ว่าเป็นทีมของเรานี่คือการแคมปิ้งและแคมปิ้งในช่วงเวลาที่เฟสทีฟที่สุดเราควรจะมาเซเลเบตเราควรจะมาปาร์ตี้แต่ชุดเนี้ยจะปาร์ตี้แล้วมันจะแบบอาจจะไม่อีมเอายังอีกไปเปลี่ยนไหมเปลี่ยนอีกแล้วจะได้ไปแบบว่าเรียกได้ว่าแบบโอ้ให้มันตรงทีมหน่อยเอาจริงวันนี้น้องเบคมีประมาณ100เธอแต่ว่าคือให้มันเข้ากับทีมเพราะต่อไปอ่ะเราจะมาพาร์ตี้กันค่ะใช่ไหมเราส่งน้องเบคเข้าไปซับหน้าซับตาเปลี่ยนชุดก่อนนะน่ารักมากเลยเราต้องแบบดูแลลูกสาวยังสุดหัวใจจริงเธอคือจะบอกว่าในช่วงต่อไปเนี้ยเราจะเปลี่ยนบรรยากาศตรงนี้นะฮะให้มาแบบว่าให้มาเต้นให้มาจอยดีไหมเพราะวันนี้เป็นคริสต์มาสอีฟถูกต้องแล้วก็จะเป็นคริสต์มาสย่าแล้วก็จะเรียกได้ว่าแบบมันก็จะมีอยู่แบบแฮปปี้นิวเยียร์แล้วก็สงกรานต์เรารวมแน่งเลยทำไมไปเยอะจังเลยเรารวมเลยทุกเทศกาลเลยรวมเลยฉะนั้นเอางี้ดีไหมพี่ปายค่ะคุณจากนี้เดี๋ยวเราจะแบบว่าขอแบบเรียนเชิญแดนเซอร์ออกมาสอนเราเต้นเพราะโชว์ต่อไปอยากเห็นปรากฏการณ์อย่างที่บอกไปเทรนด์ Twitter อันดับ1ทั้งแบบของที่นี่ของโลกก็คือติดเคยติดกันมาแล้วถูกต้องบาร์มันจะสูงขึ้นด้วยการที่ลองคิดดู Guinness World Record ขนาดนั้นเลยหรอจะมาเก็บสถิติว่าพวกเรา 3,000 คนจะลุกขึ้นเต้นพร้อมกันคุณพระในงาน First Fan Meeting ของเบกกี้สิ่งที่พูดไปเมื่อกี้คือเราเล่นนะจ๊ะแต่ว่าเราอยากเห็นภาพนั้นจริงๆแต่เราอยากเห็นจริงๆเอาเป็นว่าเดี๋ยวเราเรียนเชิญคุณครูมาและสปายพี่โซจะมาสอนเต้นกันว่าเต้นในโชว์ต่อไปจะเป็นยังไงขอคุณครูทั้ง4คนค่ะ
ชิญเลยครับนี่ฉะนั้นตอนนี้นะคะพี่ๆท่านไหนสะดวกลุกขึ้นยืนสามารถยืนได้เลยเพราะว่าเดี๋ยวเราจะมาซ้อมเต้นไปพร้อมกันสวยไหมสวยไหมคุณครูสวยไหมสวยไหมคะสวยเดี๋ยววันนี้คุณครูทั้ง4คนจะมาสอนสเต็ปพี่ซึ่งบอกว่าสเต็ปง่ายมากแค่แบบเดี๋ยวลองดู1รอบได้เลยโอเคมั้ยนะส่วนพี่ๆในไลฟ์สตรีมของเราตอนนี้ก็เต้นได้นะสามารถลุกขึ้นเต้นได้เหมือนกันให้แบบว่าแม่ๆงงเวลาดูไลฟ์อยู่แล้วเอ้ยทำไมเรามาเต้นอะไรกันนะขอดูสเต็ปตอนนี้เชื่อว่าทุกๆคนเป็นครีเอเตอร์อยู่แล้วเต้นเนี่ยเคยเต้นกันอยู่แล้วแต่มาดูกันว่าเราจะแกะท่าได้ไหมถ้าพร้อมแล้ว3 2 1ไป1 2 3 4 5 6 7 8อ่ะ1 2 3 4 5 6 7 8อ่ะ1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8อ่ะ1 2 3 4 5 67 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8อุ๊ยสวยน่ารักมากเต้นได้ไหมคุณพี่ไม่ได้คุณครูคุณครูมีเทคนิคไหมคุณครูแบบท่าแรกมันคือท่ายังไงนะท่ายังไงนะน่ารักแม่น้องบอกเท่าแล้วน่ารักแล้วเสียงคุณครูก็น่ารักด้วยจำอย่างน้อย9เตะ9เตะ9เตะต่อไปเป็นจังหวะไงคะ9เตะแล้วก็เป็นหมุนมือแล้วก็เอาหมุนมือแล้วชี้9เตะ9เตะ9เตะอ่ะหมุนมือและชี้สเต็ปง่ายๆได้มั้ยคะมีใครลุกขึ้นมาตรงนี้ไม่เดี๋ยวเราลุกกันแต่ว่าเดี๋ยวเราเรียนอีกสักนิดหนึ่งแล้วก็เดี๋ยวรอบต่อไป9เตะ9เตะหมุนหมุนชี้กี่รอบคะครูหมุนหมุนชี้แล้วก็ดะดะโซโซทําดิทําไมฉันทําไม่ได้อ่ะฉันทําแล้วตลกอ่ะอะไร3 4ดอสิดอไม่อ่ะหมุนหมุนหมุนแล้วก็ชี้ตลกอ่ะสองรอบชี้หลังจากนั้นหลังจากนั้นง่ายแล้วยังไงนะคุณครูบอกว่าคือการเป๋ปาดผมเป๋ปาดผมและชี้ทำอย่างนี้ทั้งหมดสองรอบถูกไหมหนึ่งรอบแล้วก็ท่าต่อไปเป็นท่าเรียกว่าอะไรอ่ะเป็นมานิดมังกรเป็นปลาได้ไหมเป็นปลาเป็นปลาสองไปสองรอบนี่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 อีกรอบหนึ่งไปหนึ่งไปเฮ้ยได้อยู่นะเฮ้ยฉันว่าได้ท่าน่ารักมากเอาอย่างนี้ยังไงเดี๋ยวมันจะเขินเดี๋ยวมันจะอายขออนุญาตทั้งหอทุกหอเอาอย่างงี้มั้ยแบบว่าคือถ้าพร้อมกันเนี่ยอาจจะอันนี้ทีละฝั่งดีมั้ยทีละฝั่งเอาเลยประชันกันไปเลยมั้ยมาเลยคุณครูคุณครูขออนุญาตย้ายมาฝั่งดิฉันขออนุญาตแบ่งเป็นฝั่งนี้จ้ะกับฝั่งนี้ใครใครเต้นเต้นเรียกว่าอยากให้เต้นกันจริงๆมาถ้าพร้อมแล้วนะคะเรียนเชิญกับเรียนทุกคนนะคะลุกขึ้นค่ะปรบมือดีมากดีมากถ้าเป็นแฟนคลับเบกกี้จริงจะรู้ว่าลูกเราไม่เคยเต้นวันนี้ลูกเรายังต้องเต้นเลยเก่งมากฉะนั้นเราจะต้องมาเต้นกับเบกกี้ด้วยกันในวันนี้ให้กำลังใจเบกกี้ซาปีลิตซาปีลิตเฮ้ซาปีลิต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 ชับใครรักเบกกี้ลุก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 พี่ไปหรือเราแบบว่าตรงนี้แถวนี้จะแบบเฮ้ยเราไม่เต้นคนเดียวทุกคนเลยได้ไหมฮะอ๋อทุกคนเลยได้ไหมโซอาแมนทุกคนใครสะดวกตอนนี้ลุกขึ้นได้เลยเดี๋ยวเราเต้นไปตรงนี้แล้วนะเดี๋ยวฉันจะเป็นคุณครูนะฉันจะเป็นคุณครูตรงนี้นะพี่ไปมาสันทนาการตรงนู้นไหมล่ะตรงนู้นได้ไหมล่ะตรงนู้นได้เลยตรงนี้ก็ได้เลยใครสะดวกลุกคุณแม่
รอบเราเต้นรอบเดียวรอบสุดท้ายแล้วเราจะโชว์เลยบอกว่าเรียนปุ๊บเข้าโชว์ปั๊บอย่าเพิ่งลุกอย่าเพิ่งนั่งอย่าเพิ่งนั่งลุกก่อนลุกก่อนลุกก่อนดีมากถ้าพร้อมแล้ว3 2 1ไป1 2 3 4 5 6 7 8อัน1 2 3 4 5 6 7 8อัน1 2 3 4เก่งมากอ้าว6 7 8อัน1 2 3 4 5 6 7 8อัน1 2 3 4อ่ะ5 6 7 8อัน1 2 3 4 5 6 7 81 2 3 4 5 6 7 8อัน1 2 3 4 5 6 7 8ว้าวเรียนแล้วเรียนแล้วถ้าพร้อมแล้วไปปาร์ตี้กันJingle bell, jingle bell, jingle bell rock. Jingle bell swing and jingle bell ring. Snowing and blowing up bushes of fun. Now the jingle hop has begun. Jingle bell, jingle bell, jingle bell rock. Jingle bell chime in jingle bell time. Dancing and prancing in jingle bell square.In the frosty air, what a bright time, it's the right time to rock the night away. Jingle bell time, it's a swell time to go gliding in a one horse sleigh. Giddy up, jingle horse, pick up your feet, jingle around the clock.And a mingle in the jingling feet. That's the jingle bell. That's the jingle bell. That's the jingle bell rock. Jingle bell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 , jingle bell, jingle bell rock. Jingle bell swing and jingle bell ringAnd blowing a bushes of fun. Now the jingle hop has begun. Jingle bell, jingle bell, jingle bell rock. Jingle bell chime in jingle bell time. Dancing and prancing in jingle bell square. In the frosty air. What a bright time, it's the right time to rock the night awayJingle bell time, it's a swell time to go gliding in a one-horse lane. Giddy up, jingle horse, pick up your feet, jingle around the clock. Mix and a mingle in the jingling feet, that's the jingle bell rock.Jingle bell, jingle bell rock. Jingle bells ring and jingle bells ring. Snowing and blowing the bushes of fun. Now the jingle hop has begun. Jingle bell, jingle bell rock. Jingle bells chime in jingle bell time. Dancing and prancing in jingle bell square. In the frosty air. What a bright time, it's the right timeGliding in a one-horse lane. Giddy up, jingle horse, pick up your feet, jingle around the clock. Mix and a mingle in a jingling feet, that's the jingle bell rock.
gliding in a one-horse lane. Giddy up, jingle horse, pick up your feet, jingle around the clock. Mix and a mingle in a jingling beat. That's the jingle bell, that's the jingle bell, that's the jingle bell. ใช่ไหมทุกคนรู้จักไหมอันนี้ใครเรจิน่าจอร์ดหรอ Yes Regina แล้วพี่นันเป็นใครอันนี้ใครพูดมันรู้เลยรู้จักคนนี้ใช่ก็อยากลองมา recreate version ในครั้งนี้เพราะว่าแบบอ๋อพรุ่งนี้ก็คริสต์มาสแล้วเนาะหนูก็บอกสิว่าหนูอยากเต้นท่านี้หนูก็เลยเอาเองโอ้แต่ไม่มีเลยอ่ะหนูก็เลยใส่เองเมื่อกี้ท่าใส่แล้วเต้นแล้วเต้นเองทุกคนลองทำไหมท่านี้มาทำด้วยกันไหมไปอันหนึ่งสองสามโดถูกปะถูกแล้วถูกแล้วทำยังไงนะอีกทีนึงหนึ่งสองสามโดหนึ่งสองสามเก้าโอเคฮะ
คุณขอบคุณมากๆเลยนะคะขอบคุณมากๆครับครับขอบคุณค่ะบ๊ายบายค่ะบ๊ายบาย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 ปาร์ตี้ค่ะครับแป๊บนึงโอเคคอแห้งจ๋าต่อไปอะไรนะคะแฟนจ๋าอยู่ไหนแฟนจ๋าอยู่นี่ต่อไปหนูมีของขวัญเล็กๆให้ทุกๆคนตอนนี้จะได้ฟังเป็นแค่แบบ spoiler teaser นิดๆหน่อยๆแต่ว่าฟังเลยแล้วกันชื่อว่าแพนโทนค่ะแรกถึงตอนนี้ค่อยๆมีคนเข้ามาใหม่ๆด้วยแล้วก็อยู่ด้วยกันตลอดอ่ะคือเข้ามามอร์นิ่งทุกเช้าแล้วก็กู๊ดไนท์ทุกคืนนะคะคือ we're together all the time แล้วก็อยากให้โตด้วยกันไม่ร้องไม่ร้อง
มองไม่เห็นนั่นว่าอะไรขอบคุณค่ะ In the story of Oh ไม่ลองอย่าไม่สวยชวนถ่ายรูปร่วมกับคนดูได้นะครับอ๋อโอเคครับขอบคุณครับเดี๋ยวเรามาถ่ายรูปกันนะคะได้รูปแล้วเดี๋ยวถ่ายรูปน้อถ่ายรูปก่อนอย่างนี้เหรอถ่ายรูปกันนะขอบคุณค่ะขอพูดบ้างได้ไหมหันข้างหลังหน่อยเอาสวัสดีน้องสาวก็แฮปปี้เบิร์ธเดย์นะครับแล้วก็ยินดีกับงานวันนี้ด้วยนะพี่เชื่อว่าเบกกี้ทำได้อย่างแน่นอนก็ยังไงก็สู้ๆนะพี่เป็นกำลังใจให้สู้ครับขอบคุณค่ะพี่เฟิร์สแฮปปี้เบิร์ธเดย์พี่เอค่ะI wish you all the best on your 21st birthday. Aww. ขอให้พี่เบกกี้เรเบก้าแพทริเซียอาร์มสองนะครับสวยวันสวยคืนตลอดปีเก่งมากขอให้มีความสุขกับการตลอดไปนะครับขอให้เป็นที่รักของทุกคนเลยนะครับขอให้ร่ำรวยเงินทองนะครับแล้วก็ไปมาเจอไรแค่นี้อ๋อนั่นล่ะขอบคุณค่ะน้องไรแค่โอเคเปิดกันดีๆให้บันเดย์บันเดย์ความสุขมากครับการมีใช่ไหมนี่ใช่ไหมโอเคแฮปปี้เบิร์ธเดย์นะคะน้องเบกกี้พี่มุกก็ขออวยพรให้เบกกี้แฮปปี้เกรทเยียร์เลยนะคะขอให้ปีนี้เป็นปีที่ดีของเบกกี้อีกปีนึงนะคะก็ขอให้ใช้ energy ความเป็นวัยรุ่นเก็บเกี่ยวประสบการณ์นะคะขอให้เบกกี้เก่งขึ้นแข็งแกร่งขึ้นนะคะพี่มุกก็จะคอยเป็นกำลังใจให้ตรงนี้ค่ะขอบคุณค่ะสวัสดีน้องเบกกี้นะครับผมก็แฮปปี้เบิร์ธเดย์ครับขอให้น้องเบกกี้มีความสุขมากๆนะครับผมขอให้เป็นปีที่ดีของน้องนะครับผมแล้วก็ติดตามผลงานเสมอนะครับผมขอให้ปังๆแห่งๆยิ่งขึ้นไปนะครับผมถ้ามีโอกาสไปเจอกันครับค่ะแฮปปี้เบิร์ธเดย์นะคะน้องเบกกี้ค่ะก็ขอฝากคลิปนี้นะคะเป็นของขวัญนะให้กับน้องเบกกี้นะคะซึ่งเราเคยเจอกันแล้วนะคะแต่ว่าไม่ได้คุยกันยังไงก็ขออวยพรให้น้องเบกกี้นะคะมีความสุขมากๆคิดสิ่งใดก็สมความปรารถนานะคะขอให้เฮงๆปังๆไปตลอดปีและตลอดไปเลยนะคะบ๊ายบายโอ้ยน่ารักมากHappy birthday to you. Happy birthday to you.
ประคองเทียนให้แล้วแบบนี้ Happy Birthday to you ยังอยู่โอเคยังอยู่อ่ะ1 2 3ขอแล้วลูกว้าวไม่ It's okay ไม่เป็นไร It go It's okay มีเอาเป็นว่าเมื่อสักครู่นี้พี่ๆน้องๆในวงการอวยพรแล้วจะขาด3คนนี้มาอวยพรก็ไม่ได้แต่ว่าตรงนี้ไหนๆก็มาแล้วพิธีกรก็ขออนุญาตอวยพรแล้วจะได้ไล่เลียงไปถึงตรงนู้นนะคะในฐานะเจ้าหญิงแห่งวงการแฟนมีตติ้งก็ขอขอบคุณทุกคนที่รักน้องและขอให้อยู่กับน้องไปนานๆนะคะขอบคุณครับพี่โตค่ะในฐานะที่ทำงานกับน้องบ่อยพอสมควรนะคะก็บ่อยขออวยพรให้เบกกี้มีความสุขมากๆยิ้มได้ในทุกๆวันไม่ว่าเรื่องอะไรเข้ามาขอให้ยิ้มไว้ก่อนเลยแล้วก็เป็นเด็กที่น่ารักแบบนี้ของทุกๆคนรวมถึงของพี่ซอนด้วยพี่โซวันนี้ชื่อซอนแล้วเพราะว่าลูกสาวเปลี่ยนให้เมื่อคืนพี่เฮงค่ะแล้วก็ขอให้น้องเบคเติบโตอย่างงดงามแบบนี้ไปเรื่อยๆนะครับขอให้ไม่ว่าจะเจออีกกี่อุปสรรคก็ขอให้น้องข้ามผ่านมันไปได้แล้วก็อยากให้มีคนรักน้องๆแบบนี้ไปนานๆแล้วก็ขอให้เจอคนดีในชีวิตครับผมขอบคุณเฮงค่ะลูกน้ำค่ะก็ขอให้เบกกี้มีความสุขมากๆคือหนูอ่ะเป็นคนเก่งอยู่แล้วพี่เชื่อมั่นแล้วก็ขอให้หนูสุขภาพร่างกายแข็งแรงเพราะช่วงนี้ทำงานนะแล้วก็ต่อให้จะเจออุปสรรคอะไรก็ไม่ต้องกลัวเพราะว่ามีเราอยู่ด้วยกัน4คนอุปสรรคไหนมีลูกน้ำอยู่ลูกน้ำสุดท้ายค่ะตัวละเออก็จริงๆไว้พรไปเยอะมากๆแล้วแต่ก็อยากให้น้องมีความสุขในทุกๆปีแล้วก็หวังว่าร่างกายจะน่ารักกับหนูไม่เจ็บไม่ป่วยนะคะแล้วก็ทำงานทุกวันอยากให้หนูเข้มแข็งแล้วก็ต่อสู้กับทุกๆเรื่องแล้วก็ไม่มีใครแล้วก็ยังมีพี่แล้วก็ทุกๆคนแล้วก็มีทุกคนที่คอยรักหนูแล้วก็ขอให้หนูเติบโตอย่างสวยงามที่สุดเลยค่ะขอบคุณค่ะ Happy Birthday ค่ะ Thank you ค่ะฉันรักบ้านนี้อ่ะน้อน่ารักมากฉันรักบ้านนี้จริงๆอีกสักหนึ่งรอบมา Happy Birthday to Becky ขอขอบคุณฟรีลูกน้ำนะคะแล้วก็เฮงด้วยค่ะขอบคุณค่ะอ่ะล้ำลาล้ำลาทั้ง3คนหน่อยบ๊ายบายบ๊ายบายล้ำลาฝากอุ้มเค้กกลับไปด้วยได้ไหมพี่ฟีเฮงเฮงให้น้องเอาไปด้วยนี่ไงนี่ไงน้องอยากกินซะหน่อยไงเอาเลยหนึ่งคำอยากกินไหมลูกเพราะว่าช่วงต่อไปเนี่ยน่าจะใช้น้ำตาลเยอะเหมือนกันเพราะว่าต้องใช้พลังงานเยอะหรือยังไงหนึ่งคำเลยอ่ะหนึ่งคำก่อนกินได้ปะกินได้สิจริงปะว้ายกินไหมอร่อยไหมคะรสชาติเป็นยังไงลูกอร่อยอร่อยขอบคุณค่ะขอบคุณค่ะโอเคเอาละเอาละเอาโปรเจกต์ไปด้วยไหมเอาโปรเจกต์ไปด้วยไหมทางนู้นแกโอเคเอาลูกน้ำบอกว่าเดี๋ยวเข็นไปให้เห็นดูเอาละยังเข้าสู่เรื่องที่น้องแอบบอกไปเมื่อกี้แล้วแล้วก็โดนขัดจังหวะด้วยการเซอร์ไพรส์แล้วหนูนึกว่าแพนโทนจริงๆอ่ะอันนี้จริงแล้วอันนี้รอบนี้จริงแล้วอันนี้จริงแล้วหนูมีอะไรอยากจะบอกทุกคนวันนี้อ่ะเริ่มเลยทีละอันนี้เรื่องแพนโทนแพนโทนค่ะทีละแพนโทนไม่โดนแกล้งแล้วใช่ไหมไม่มีแล้วรอบนี้ไม่มีอะไรจะมาหยุดยั้งแพนโทนหนูได้ก็โอเคเมื่อกี้ที่พูดเรื่องแพนโทนใช่ไหมคะก็อะไรอะอะไรอะมันคืออะไรสิมันคืออะไรนะอะไรนะวันนี้ได้ฟังแบบแป๊บเดียวแป๊บเดียวจริงๆอะคือถ้าแบบหลับตาก็อาจจะแบบอ่ะไม่ดีละแต่ว่าไม่เปิดไหมท่านั้นเอาเพิ่มขึ้นอีกนิดนึงได้ไหมแต่ว่าจะได้ยินปีหน้านะคะว้าท่านเชิญ
มันมีอะไรลึกซึ้งกว่านั้นทุกๆท่านทุกๆคนค่ะนั่นหมายว่าน้องประกาศในปีนี้และปีหน้าจะได้ฟังกันนั่นหมายความว่าสิ่งที่มันลึกซึ้งคือปีหน้าทั้งปีน้องจะมีผลงานให้เราดูได้ชมทั้งปีเลยค่ะมันคือการการันตีถูกการันตีเลยว่าปีหน้าน้องจะไปหาไปไหน มีผลงานยาวๆให้ได้ดูถือเป็นคำมั่นสัญญาว่าเราจะอยู่ด้วยกันเราจะผลิตผลงานและเป็นผลงานที่ดีแค่ฟังเมื่อกี้บีทเมื่อกี้เพราะไหมพอไหมเพราะไหมพอไหมน่ารักมากเลยเห็นว่าเบกกี้มีหนึ่งอยากที่จะแบบออฟฟิเชียลในวันนี้ด้วยคุณพระอีกหรอคืออะไรออฟฟิเชียลในวันนี้นะคะก็จะเป็นแฟนเดิมเนมของเราวินาทีประวัติศาสตร์วินาทีนี้จะถูกจารึกไปพร้อมๆกันทุกคนจำวันนี้วินาทีนี้เวลานี้ให้ดีว่าชื่อของพวกคุณนามสกุลจะเปลี่ยนไปเป็นชื่อนี้ค่ะพี่ไปเราขยบออกก่อนไหมโอ้ยิ่งใหญ่เกินทุกคนจะได้เห็นเบกกี้กันแบบเต็มที่ใช่พี่อยากให้ความยิ่งใหญ่นี้ยิ่งใหญ่เกินจงจารึกประวัติศาสตร์นี้ด้อมของคุณคือชื่อน่ารักไม่ใช่โยนไปใหญ่มากเบกกี้โอเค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 พี่โยนไปใหญ่มากขอโยนอีกรอบหนึ่งเพื่อความคงคงจงจารึกประวัติศาสตร์วันนี้ไว้ให้ดีคริสต์มาสอีฟนี้คุณมีชื่อใหม่ว่าจริงๆไม่ใช่ชื่อยังพี่ป่ายยังจริงๆไม่ใช่ชื่อใหม่ค่ะมันคือ Becky's Angels เพราะว่าตั้งแต่หนูเข้ามาในวงการบันเทิงหนูก็ตั้งเป็น Becky's Angels แล้วก็อยากให้เป็นแบบนี้เรื่อยๆเลยเพราะเราอยู่กันแบบครอบครัวจริงๆแค่ครอบครัวเราค่อยๆเติบโตขึ้นแค่นั้นเลยแต่ว่าให้ชื่อเหมือนเดิมยังอยากให้เป็นนางฟ้าของน้องเบคเพราะทุกคนเป็นนางฟ้า Angels โอเคแล้วมั้ยโอเคแล้วมั้ยกลับไปได้ยังกลับไปได้ยังและยินดี congratulation กับชื่อด้อมของเราด้วยค่ะนั่นก็คือBecky Angel นั่นเองนะคะทุกคนก็จะได้เป็นแบบนางฟ้าแม่พิมพ์หัวของ Becky ด้วยแต่ว่าไม่ใช่ Angels นะ Angel Angel งั้นเดี๋ยวเรามาพูดชื่อนี้ใหม่ๆพร้อมๆกันทั้งฮอดีกว่าได้เลยดิฉันจะถามว่าคุณชื่ออะไรคุณตอบดังๆว่าคุณชื่อจุดๆๆที่น้องบอกไปถ้าพร้อมแล้วคุณชื่ออะไรคุณชื่ออะไรรอบสุดท้ายคุณชื่ออะไรคะCongratulations ค่ะนี่เลยนะคะวันนี้ถือว่าประกาศเรื่องดีๆ2เรื่องด้วยกันและเดี๋ยวช่วงต่อไปเดี๋ยวให้น้องเบคเข้าไปเปลี่ยนชุดอีกคุณแม่จะบอกว่าเดี๋ยวรอบต่อไปในทุกครั้งที่เปลี่ยนชุดจะมีเซอร์ไพรส์เสมอไปดูกันว่าช่วงท้ายๆของสคริปต์น้องจะเปลี่ยนเป็นชุดไหนและสคริปต์จะเป็นยังไงขอบคุณเบกกี้มากค่ะขอบคุณค่ะอย่ามานะแองเจิลรอแป๊บนึงนะแองเจิลรอแป๊บนึงนะอุ้ยเราแองเจิลรอแป๊บนึงน่ารักมากเลยเฮ้ยโธ่มันเป็นวัฒนธรรมค่ะ
ประหนึ่งว่าเหมือนกับคริสต์มาสอีฟคริสต์มาสมันคือประเพณีวัฒนธรรมจริงๆที่มนุษย์สร้างขึ้นและเรากำลังจะสร้างวัฒนธรรมนี้ส่งต่อกันไปและจะบอกว่าแบบมันคือสิ่งที่เราอยากส่งต่อมอบให้กันจริงๆแกนหลักของเรื่องราวเนี่ยที่เรามานั่งอยู่ตรงเนี้ยมันคือความรักมันคือความอบอุ่นไม่ต่างจากเทศกาลที่ทั่วโลกและสากลกำลังทำกันอยู่ความรักในวันนี้จะถูกจารึกไว้จริงๆยังไงพี่โซไม่อยากให้เดินทางมาถึงในช่วงเวลาท้ายๆเลยอะจริงๆแต่ว่าก็ใกล้ถึงแล้วจริงๆมันก็ใกล้ถึงช่วงท้ายแล้วจริงๆเรายังมีจริงๆอยากแจกของแจกได้ไหมพี่ไปเอาไปล่ะโอ้แจกของให้กับพี่ๆแฟนคลับดีกว่าเพราะว่าวันนี้อย่างที่บอกกันว่าธีมของเราเนี่ยคือการมาแคมปิ้งปาร์ตี้เอางี้นะคุณพี่จ๋าเดี๋ยวเราทำการเปิดไฟให้ฮอสว่างเพราะอะไรเพราะเราจะส่องสอดส่องไปดูว่าวันนี้ใครแต่งตัวแคมปิ้งได้โดนใจเราทั้งสองคนมากที่สุดเรามีของขวัญนะฮะจากสไปายและพี่โซมอบให้อันนี้เป็นของเราสองคนที่จะมอบให้คืออะไรคะบีเฟสต้าในนามนี้มาอีกแล้วนะฮะบีเฟสต้าใหม่สริงควินเซอร์วอเตอร์นั่นเองนะฮะเอาเป็นว่าเดี๋ยวสไปค์กับพี่โซจะแบ่งกันคนละครึ่งใครไปด้วยกันดีกว่าไปด้วยกันเริ่มของฝั่งนี้ขออนุญาตแบ่งครึ่งฝั่งนี้นะฮะตรงกลางตรงนี้จนถึงตรงนี้จนถึงด้านหลังเราจะเล่นกันตรงนี้รอบนี้ง่ายๆได้เลยไม่ต้องขึ้นมาอันนี้ไม่ต้องขึ้นมาอันนี้ไม่ต้องขึ้นเพราะว่าเดี๋ยวทีมงานจะนำของไปให้เพียงแค่คุณนะคะคิดว่าวันนี้แต่งตัวโดนใจอุตส่าห์เสียเงินค่าคอสตูมมาจะได้มีอะไรกลับบ้านไปด้วยไหนใครอยากจะเล่นนี่ครึ่งนี้นะครึ่งนี้ฝั่งตรงกลางที่ครึ่งหนึ่งลามมาถึงตรงนี้จนถึงตรงนี้ใครที่คิดว่าตัวเองแต่งตัวมาจัดจ้านที่สุดลุกขึ้นและเดี๋ยวสไปและโซจะคัดว่าเนี่ยแหละโดนใจและมอบให้เลยถ้าพร้อมแล้วนับ3นับ2นับ1ลุกได้เลยค่ะใครคิดว่าจะลองลุกขึ้นก่อนลุกขึ้นนิดนึงนะคะลุกอุ๊ยโอ้ชุดดูเต็มอยู่นะสุดเขียวสุดๆอันนี้แคมปิ้งยังไงนะด้านนี้นี่แคมปิ้งยังไงอ่ะเป็นอะไรนะแข่งเป็นอะไรนะทอยเลทเปเปอร์เหรอคะเป็นห้องน้ำเหรอคะอ๋อเปเปอร์เชดไงเปเปอร์ก็คือเธอว่าจะฟังผิดฉันฟังถูกปะถูกไหมถูกเหรอคะเธอการที่เราจะไปแคมปิ้งอ่ะยังไงมันจะต้องแบบเตรียมตัวถูกไหมเวลาจะไปแคมปิ้งคือไม่มีน้ำเราก็ต้องมีแบบว่าเปเปอร์อ่ะฝั่งข้างหลังมีอะไรอีกมีเอเลี่ยนหรอเขาบอกว่าด้านหลังมีเอเลี่ยนอยู่ไหนคะวิมากันสองคนเดี๋ยวนะหรือว่าแบบไปแคมปิ้งแบบแล้วมีเอเลี่ยนบุกลงมาอาจจะเป็นเบนเทนอาจจะเป็นเบนเทนไงเบนเทนนิสันอย่างนี้เลยมีใครตรงนี้อยากจะแข่งอีกไหมมีหนึ่งมีสองแล้วมีใครอีกสักคนหนึ่งไหมใครคิดว่าแต่งตัวมาตรงไหนมองไม่เห็นยกมือเลยอันนี้แต่งมันอะไรนี่คืออะไรคะคุณพี่คืออะไรไก่งวงเพราะว่าคริสต์มาสเราก็ต้องเอาไก่งวงไปทานด้วยตอนแคมปิ้งใช่ไหมเฮ้ยเก๋มากอ่ะอยากให้ทุกคนเลยอ่ะแต่ว่าต้องเลือกคนเดียวพี่สไปจะเลือกฝั่งนี้ที่ฉันเลือกฝั่งต่อไปพี่สมเลือกลำบากใจมากมีทอยเลทเปเปอร์ไก่งวงและเอเลียนสำหรับดิฉันรู้สึกว่าคนที่ตรงโจทย์และตรงธีมมากที่สุดคือมีความคิดแล้วแบบเก๋มากขออนุญาตคอนแกรทูเลชั่นกับคุณทอยเลทเปเปอร์ค่ะยูแบบยูไอเดียโซกูดมากโซกูดมากๆเดี๋ยวเราจะให้ทางทีมงานเดินน้องของรางวัลไปให้เลยยินดีด้วยนะคะแฮปปี้นิวเอียร์ว้าวไอ้ละพีไปฝั่งนู้นบ้างครึ่งมาครึ่งต่อมาเป็นครึ่งนี้ครึ่งนี้นะคะครึ่งนี้นะคะจนไปถึงครึ่งนี้ด้านหลังก็เล่นได้ถ้าเราแสดงตัวตนออกมาทีมงานฝากดูด้วยบอกมาได้นะว่ามีใครบ้างมาไฟฟอลโล่แบบลงนิดนึงมองไม่เห็นคนดูอ่ะนะคะถ้าพร้อมแล้วใครอยากจะเล่นในรอบนี้
รอบนี้พี่โซตัดสินลุกขึ้นเลยค่ะอุ๊ยฉันชอบตรงนี้นะอะไรอ่ะมันมีแบบมีหลายๆคนที่แบบเปิดไฟเขามีการเปิดไฟเปิดไฟเปิดไฟมีหูปิกาจูด้วยนะจริงๆแต่ว่าแคมปิ้งอ่ะสุดปิกาจูกลับบ้านเลยขอได้มั้ยรักสุดๆอะไรถ้าพี่โซขอบางคนคือเขาให้เลยนะแต่ว่าอ่ะใครอยากจะเล่นบ้างฝั่งนี้ฝั่งพี่โซฝั่งดิฉันมีอ่ะลุกได้เลยค่ะแต่งเป็นอะไรคะอะไรนะจ๊ะโอ๊ยตรงนี้ได้โอเคจะมีคะคนนี้แต่งเป็นอะไรเอ่ยเบกกี้แต่งเป็นเบกกี้อยู่แต่งเป็นเบกกี้เหรอเรียลลี่อ๋อเป็นเบกกี้แบบไชนีสนิวเยียร์เหรอคะว้าวน่ารักมากกูดไอเดียว้าวอ๋อมีแล้วเหรอเป็นเบกกี้น้อยโอเคอ่ะอุ๊ยโอเคมาดูกันว่าจะแคมปิ้งไหมมีใครอยากจะแบบว่าเป็นแบบซุ่มตัวเองตอนที่คิดว่าแคมปิ้งมากๆอ่ะทีมงานดูตรงนี้หน่อยด้านหลังมีคนชี้แต่งเป็นอะไรจ้าที่รักคืออะไรคะตรงนู้นตรงนู้นทีมงาน you represent your costume อะไรนะจ๊ะวู้ตรงเดี๋ยวโอเคพยายามจะเล่นข้างหลังด้วยอะไรนะจ๊ะแต่งเป็นอะไรจ๊ะทีมงานช่วยด้วยไม่ได้ยินทีมงานค่ะแต่งเป็นอะไรนะจ๊ะอะไรนะอ่ะข้างหลังข้างหลังก็ได้อ่ะข้างหลังแต่งเป็นอะไรนะจ๊ะก๊อกน้ำฮะดิฉันฟังไม่น่าเป็นก๊อกไม่แน่ไงกระดาษชำระยังมีแล้วด้านหลังแต่งเป็นอะไรนะแต่งเป็นอะไรนะจ๊ะฟืนลูกเสือลูกเสือเขาไม่จับมือขวายื่นซ้ายมาจับมือกันมันมีลูกเสือมีเบกกี้มีเบกกี้อันนี้อะไรนะคุณพี่ท่านนี้เป็นอะไรนะช่วยหน่อยมีอะไรอีกนะอันหนุ่มเป็นอะไรลูกเบบี้ชาร์กเบบี้ชาร์กเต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 เบบี้ชาร์กเราไปแคมปิ้งแถบแบบว่าอเมริกาทำไมถึงมีฉลามไปที่แคมปิ้งได้ก็อยู่ตรงแบบชายหาดไงอยู่อาจจะเป็นอาจจะเป็นไม่ได้ตรงนู้นนั่นแหละค่ะอันนี้อะไรคะแค่แบบเอาไปกอดโอเคฉันให้เธอแล้วอุ๊ยเพราะว่าเรียกได้ว่าต้องตัดสินของฉันเนี่ยตัดสินง่ายเพราะว่าฉันรู้สึกว่าแบบฝั่งฉันครีเอทมากฝั่งเธออ่ะจะยากมากเพราะว่าเขาครีเอทกันแบบอีกขึ้นไปอีกและมีเยอะด้วยมียกมือะไรลูกหายุงเหรอยุงอะไรอ่ะมอสคิโตถูกมั้ยคะอะไรอ่ะถ้าเป็นยุงให้เลยถ้าใครแต่งเป็นยุงนี่ให้เลยนะนะอ่ะคุณต้องเลือกแหละพี่โซ1คนมากดดันเกินต้องกดดันแล้วโซเร็วเอางี้เอางี้นะเธอให้ใครเธอเร็วอยากให้ทุกคนเลยไม่ได้สิ1 คนพี่โซเลือกค่ะอุ๊ยกดดันมันต้องเข้าคิวแล้วได้แล้วนะเอาอย่างงี้เอาอย่างงี้ให้แคร์แบร์กับเบกกี้แบ่งกันได้ไหมเออได้เพราะว่าเป็นเพื่อนกันใช่มั้ย you are friends ใช่มั้ยโอเคถ้างั้นให้2คนนี้แบ่งกันเลย1ถุงโอเคตามนั้นโซเลือกคือโจทย์ดีด้วย congratulation นะคะ thank you น่ารักมากๆน่ารักมากๆเอาล่ะอันนี้ถือว่าเป็นแบบกิมมิกเล็กๆเพราะว่าอันนี้คือช่วงเทศกาลคริสต์มาสเนาะเราก็อยากจะแบบแจกของขวัญให้กับทุกคนนะคะแต่ว่าเดี๋ยวหลังจากนี้เราจะต้องยกเวทีนี้ให้เบกกี้รีเบคก้าแพทริเซียอาร์มสตรองเชิญพบกับน้องได้เลยค่ะสวยไหมขอบคุณค่ะก็ตอนนี้เรามาถึงเพลงสุดท้ายแล้วนะคะ
ไม่เป็นไรนะเรามา enjoy เพลงนี้ด้วยกันนะคะก็เพราะว่ามันเป็นแฟนมีตเดี่ยวครั้งแรกของหนูหนูขอทะเลดาวได้ไหมคะยกมือถือขึ้นว่าจันว่าจันสวยมากเลยSo, playing ต่อไปนะคะเริ่มเลยค่ะ Fighting My sunshine, my everything. ขอให้อยู่ด้วยกัน
ไปเรื่อยๆเลยนะคะแล้วก็เติบโตด้วยกันแม้ว่าจะเจออะไรก็ขอให้จับมือไปด้วยกันนะคะหนูรักมากๆเลยนะคะ I love you guys so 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 muchช่วยบอกให้ฉันได้รู้ให้มั่นใจการรอคอยมันยากเกินทนได้โปรดช่วยบอกฉันและตอบหน่อยได้ไหมสักครู่มีอะไรลงมาหรือเปล่าลองเปิดอ่านสิคะอันนะมันมีมันมีมียังอยู่นี่อยู่นี่ใช่ก็ถ้าได้รับแล้วไม่รู้ว่าจะได้รับความอวยพรอันไหน I don't know which one you're gonna receive but this is what I want to tell you from my heart yeah I love youขอบคุณนะคะสำหรับวันนี้แล้วเจอกันนะหนูว่าเรามาจบกันแบบสนุกๆดีกว่าJingle bell, jingle bell, jingle bell rock
jingle bells ring and jingle bells ring. Snowing and blowing the bushels of fun. Now the jingle hop has begun. Jingle bell, jingle bell rock. Jingle bell chime and jingle bell time. Dancing and prancing in jingle bell square. In the frosty air. What a bright time, it's the right time to rock the night away. Jingle bell time, it's the real time to go gliding in the one horse lane. อันนั้นเป็นเพลงสุดท้ายจริงๆแล้วอยากให้จบแบบ Christmas Spirit เพราะพรุ่งนี้ก็ Christmas Day แล้วก็ขอบคุณนะคะขอบคุณมากๆเก่งมากๆเลยนะคะทุกคนแล้วก็ขอบคุณมัมมี่ฮันนี่แฟนจ๋าทุกคนที่มาในวันนี้นะคะบ๊ายบายลาฟยูThank you.
คุณสำหรับวันนี้นะคะ Thank you for everything